ครับ วันนี้ทีมงานจ้างจ๊อยจ้างซอนำโดยแม่ครูแสงเอ้ย สุริยมนนะครับ อ้ายคำอั๋น วังคำป้อม มาซอในช่วงต๋อนเจ๊านะครับ และก็ต๋อนบ่ายยังมีอ้ายจันทร์ติ๊บ จอมตอง กับน้องผ่องพรรณ บ้านแม่สอย โฮงงัวนะครับ จะได้มาซอในช่วงต๋อนบ่าย ตังนอกก็เป๋นลิเกนะ ตังในนี่เป๋นจ้างซอ วันนี้แม่ครูเก๊าหื้อเกียรติมาซอตวยลูกตวยหลาน มาล่ำได้ซอตวยกั๋นนะครับ อันนี้ก็น่าบุญแต๊ๆ นะครับเน่อ ได้มาจ๊อยมาซอ วัดวาอาราม วัดพระธาตุเจ้าสะหลีจอมตองนะครับ กับงานประเพณีสรงน้ำ ขอบคุณครับ ครับ สำหรับงานประเพณีสรงน้ำนะครับ มีกู้ขวบกู้ปี๋ ตั้งแต่ 11 ค่ำนะครับ เดือน 9 ก็ฮอดเถิงเดือน 9 เป็งนะครับ คืนวันพูกนี่จะเป๋นวันสุดท้ายสำหรับก๋านฉลองสมโภช เมื่อวันนี้ก็เป๋นภาคมหรสพสมโภช หลายสิ่งหลายอย่างเนาะนะครับ แล้วก็ยังบ่าค่ำนี้เปิ้นจะได้สมโภช เจริญพระพุทธมนต์ สวดมนต์ตังนะครับ ต๋ามแบบเป้าบ่าเก่าโบราณตี้ได้เยียะกั๋นกู้ปี๋กู้ขวบ ครับ ก็ต้องขออนุโมทนากับปี้กับน้องทุกๆ ท่านนะครับ วันนี้ บ้านบ่าป้อก็ต้องขอขอบคุณตังคณะกรรมการนะครับ ป้อบ้านแม่บ้าน ตึง 10 หมู่บ้านตี้จ้วยกั๋นเนาะนะครับ วัดเฮานี่ 10 หมู่บ้าน หลายบ้านหลายจองจ้วยกั๋นนะครับ วันนี้เป๋นเวรของหมู่ 5 นะ พ่อหลวง อัน พ่อครูเนาะ พ่อหลวง หมู่ 5 กับหมู่ 9 เว้ยกั๋นวันนี้ แม่นก่อ ฮะ หมู่ 5 นะครับ หมู่ 5 ข่วงเปา หมู่ 9 ข่วงเปานะครับ วันนี้เป๋นหมวดมื้อของหมู่ 5 กับหมู่ 9 เพราะว่าตกมื้อกั๋นนะครับ มาดูแลใจ๋ใส่ตึง 5 วัน วันละสองหมู่บ้าน วัดเฮานี่ศรัทธาเข้าตึง 10 หมู่บ้าน กิ๋นน้ำกั๋น มันล่ำได้ปะกั๋นเน่อ ตึงแม่ครูแสงเอ้ยนี่นะ ครับ วันนี้ก็เป๋นโอกาสอันดีน่าบุญแต๊ๆ เน่อ ได้มาจ๊อยมาซอกับแม่ครับ ปี๋แล้วละก้าตี้ซอตวยกั๋นเนาะ แม่นบ่า ดังบ่ เจ้า ขอถวายความเคารพเน่อ ลวดขอสวัสดี มายังบรรดาป้อแม่ปี้น้องตี้ฮักและเคารพ ให้เร่งกั๋นหน่อย ก๋านจ๊อยก๋านซอวันนี้นะเจ้า ข้าเจ้ากับปี้อ้ายคำอั๋นก็บ่ล่ำได้ซอตวยกั๋น จะใดวันนี้ ซอบ่ถูกตั๊ดมัดแม่น ผิดพลาดอย่างใดก็ขอสมาอภัยไว้ล่วงหน้าตวย ขอขอบคุณเจ้า ลอน นะมามิ ติโลกะโมลี สุวรรณสิงขี น้อมอภิวาท มือ 10 นิ้วของมนต์ข้าบาท ขอกราบองค์ข้าพระเศียรเบื้องขวา ไหว้พระธาตุเจ้าก่อนเนาะ พระเจ้า 10 นิ้วว่าจะยกมาขึ้นยอ จั้งจ๊อยจั้งซอ อ้ายจะไหว้สัพพะ ไหว้ป้อพญาอังคราชะ ต๋นฮักษาพระธาตุเจ้าจอมตอง เจ้าต๋นบุญมี ป้อไหว้ญาติขัด อันเป๋นเสื้อวัดกับแม่เอ้ยอัปสร เจ้าแม่สองนาง เจ้าป้อกิมทอง ตั๋ววัดตังของ จะขอกราบน้อม เสนตันใหญ่ตั้งปวกนี้ จอมปุ้นเต้านายประตู๋หลวง กู้ห้องจันทร์ กุมารนักษาหอส่งน้ำอยู่เมินเก่าล้ำตึงหมื่นจุกหมื่นหาญ ต้าวจตุโลกสี่องค์ขานขอฮักษางานหื้อมันเป๋นน้ำแล้ว อ้ายแขนสั้น อ้ายแขนยาว อ้ายเหล็ก อ้ายตอง อ้ายกอง อ้ายแก้ว ปุ้ยได้เจิญนะคะ จะเจิญจุนแล้วพร้อมตึงป้อซอย แม่เม็งนะ วันนี้ตั๋วข้าอู้ถูก มูลนะมูลลูกกั๋วกำมาติ่ง คุณไมโยชน์ เต้ากูเวนสะสางวางเวนนะเจิญมังจุนเสียงยักษ์ขี่ยักษ์ขาฮักษาธาตุจอมตอง ขอมาคุ้มครองปี้น้องตึงหมู่ นี่แหละเนาะ มีอันแหละนะ เจ้าถิ่นนี้ฮู้จักหมดแต่ ไหว้สา ขออนุโมทนาสาธุ นายมอนจะไหว้ไปหมดนะ เสื้อว่าเสื้อวัดนะ บ่ไหว้ญาติขัดแม่เอ้ยอัปสร ในวันนี้ลูกหลานจอมตอง อ้ายจะมาซอก่อนในก๋านปี๋นี้ อย่ามีเพภัยมาร ขอนมัสก๋านไปก่อน นี่แหละเนาะ น้อมแหละนั้น ขออนุญาตไปก่อน 10 นิ้ว อย่าขอตั้งนะโม สุนันตุ คนโต เตวะ นาคะ ราชะ อินโต โยมะ กะปะละ ธรณีจะ คารวะเหนือเศียร สาธุ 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 น้อมไหว้ 10 นิ้ว อย่าขอตั้งนะโม สุนันตุ คนโต เตวะ นาคะ ราชะ อินโต โยมะ กะปะละ ธรณีจะ กุตะสีทิมา ทิฏฐานา อวัสสัง รักขาติ ปิตา มันตา อุปการะ เตวะเจิญมา เป๋นก๋านเพิ่มศรัทธาหื้อบรรดาปี้น้อง ไหว้จ๋นหมดจ๋นเสี้ยงเนาะ ไปหื้อได้ค้างได้หลอ อัญเจิญเตวะตังหลาย ตั๋วห้องฟังราวฟังราว ฝูงหมู่เตพเต้า อยู่ด่านดาวป่าเศร้าเขาคง ต๋นอยู่ป่าและน่านน้ำกู้องค์ ยกมือพนมก้มกราบลงเรียบร้อย ผืนแผ่นฟ้า โลกจักรวาล มาร่วมเป๋นพยาน เมื่อกิ๋นตานใหญ่น้อย จตุโลกตังสี่ ต๋นตี้เป่งป้อยม่อนน้อย อยากขอเจิญ กู้องค์ องค์อมรินทร์อินตาธิราชเต้า ฮักษาด่านด้าวทั่วทุกเขตคง โสรัสสะแผ่นฟ้าเถิงพรหม อัญเจิญต้านลงฮักษาชนหมู่ข้า ตราบต่อเต้า เนวสัญญา ปัตตาโมทนานำศรัทธาไปสู่ นี้แหละเนาะ จั๊นฟ้าปู๊นแหละนา ขออนุญาตเจ้าตี้เจ้าตางเหียก่อน ของดีนักวัดเฮานี่ วันตาติโนกะนาถัง อภิปูชยามิ ความเจริญวุฒิแห่งโลกตังสาม บูชาพระพุทธ บูชาพระธรรม บูชาพระสังฆ์อริยะแก้วเจ้า องค์พระธาตุเจ้าจอมตอง ขอมาคุ้มครองปี้น้องตึงหมู่ นี้แหละเนาะ พร้อมแหละนา อยู่ดีมีสุขเหมือนกั๋นหมดเนาะ ใผได้มาไหว้มาสา ลอน พุนโต เตวสังขาโย ฟังรา ฟังรา เตวดาเตพเต้า ไอ้พนม ด่านดาว ผุดรอดปื้นหมู่ยักษ์มาไอ้สวน ได้กิ๋นได้ตานเน้อ วันนี้หัววัดก็มาหลายนะ เน้อเจ้า พุนโต เตวสังขาโย ฟังรา ฟังรา เตวดาเต้าเตพต้านได้ฮักษาแวดวงคงเขต บ่คือมีเหตุมีเสี้ยนภัยมางานนะ ปี้น้องกิ๋นใหญ่ตานใหญ่ ตั๋วบ่นายอ้ายจะยกมือสาน ขอปัตตาอนุโมทนาตานกับฝูงวงศ์วานเจ้าข้าปี้น้อง แล้วจะเจิญต้านตังหลาย มาตอม เสียยามอบเถิง เวลา พระธาตุเจ้าจอมตองได้มีก๋านมีงาน แสงเอ้ยป่าดำได้มานั่งก๋างผา จะมาจ้อยอุ้มซองเงิน คึกกับเมืองหื้อรุ่งเรืองกับบ้าน มีอย่างใดอย่าว่าไปจ๋นหมด ตะวันบาดตก บ่หกจากหา เอาค่ำๆ อีก ตะวันละมาตกอันใดบ่หกจากอาหาร มางหันเจ้าบ้านปี้น้องจอมมาต้องดวง เพราะว่าวันนี้เปิ้นได้จักได้จวนมาเป๋นปุ๊กเป๋นปวง ตึงลูกตึงเต้า วัดบ้านเฮาจัดประจ๋ำปี๋ เป๋นประเพณีมาเมื่อใดเมื่อเบา สืบกั๋นมาจิ้นเก่งจิ้นเขาว่าวันนี้ลูกเต้าซอ วันนี้นาบุญเด้อได้มาซอ วันนี้งาคำอันกำแม่ครูแสงเอ้ย มาอู้มาเอ่ยกับปี้น้องตังหลาย ก่อนตั๋วอ้ายป้อใจ๋จะได้บรรยาย จะยกมือไหว้พระพุทธพระบาทและพระธาตุเจดีย์ ไหว้เก๊าไม้สะหลีรุกขาป่าไม้ อิ่มแลเนาะ เมื่อมีก๋านก็มีงานวันนี้ จ้างซอจ้างปี่มานำก๋างผา จะมาจ้อยก๋านจ้อยงาน ปี้น้องวงศ์วานวัดนี้เสี้ยงยัง พร้อมใจ๋กั๋นตึงญิงและจาย ต้านตังหลายปากั๋นมานั่ง จ้างซออย่าปากั๋นห้าม บ่ข้ามบ่ปากั๋นยัน แม่นแหละ บ่ข้ามบ่ปากั๋นยัน นี่แสดงว่าปิ๊กเดิกหน่อย มันมีอย่างใดจะว่าไปจ๋นหมด ตะวันบาดตก บ่หกอยากพาม จะมาร่วมก๋านร่วมงาน ของวงศ์วานนะ ป้อแม่แก่เฒ่า ต่างคนก็ต่าง มีจิตศรัทธา หมายมีต้านครูบาเจ้าอาวาสเป๋นเก๊า ครับ จริงแลเนาะ มีต้านเจ้าคุณเป๋นเจ้าอาวาส อ้ายจะยกมือกราบ อ้ายจะยกมือสา 10 นิ้วนบ ขออะหังวันตา ไหว้สาบุญญาบารมีหลวงปู่ พระเดชพระคุณและพระพรหมมงคล จ้างซอลูกหลานก่อนตี้ก็อย่าฟู่ อย่าไหว้บารมีองค์ดิ่งหลวงปู่ ซอสถิตสิงสู่ในหัวอันคำ ขอนมัสการเน่อ บุญญาบารมีของหลวงปู่และพระเถรานุเถระทุกองค์ ครับ ก็จะไหว้บารมีกับพระเดชกับพระคุณ นับมาเป๋นนาบุญ จ้างส่งลูกหลาน พระพรหมมงคลต๋นดีองค์งาม ก็จะไหว้วานละครูบาต้านเจ้า ขอบารมีบุญญาปกปักรักษาปี้น้องแก่ข้า จริงแลเนาะ ก่อนตี้จะซอ อย่าขอย่อมือกราบ ขออย่าได้เป๋นบาป ขออย่าได้เป๋นกรรม จะขออนุญาตกับเจ้าตี้เจ้าตาง บ่ว่าเจ้าบ้าน ตึงบ่ว่าเจ้าวัด สิ่งศักดิ์สิทธิ์สถิตในโลกา ตี้คณะศรัทธาเคารพคำนับ บ่ว่าเจ้าบ้าน บ่ว่าเจ้าวัด คำนับขอกราบอาภัย วจีกัมมะ มโนกัมมะ ลางเตื้อจะพลั้งพลาดโดยความบ่ตั้งใจ๋ ซอไร้สาระ ผิดพระวินัย ผิดพลาดตัดใด มันบ่ใสผ่องแผ้ว เตื้อจะพลั้งพลาดโดยกำปากกำจ๋า ขอกราบสุมาล่วงหน้าไว้แล้ว ว่ามันลำกะ จริงแลเนาะ ก่อนนาตี้ก็อย่าซอว่าจะย่อมือกราบ นับพระบทกับพระบาท พระธาตุไม้สะหลี สิ่งศักดิ์สิทธิ์นะต๋นดีองค์ดี แม่นางธรณีคนหน้าต่ำไต้ นับเป๋นวันนี้จะกล่าวกำวาจา จะขอสุมาแผ่วผู้รักศักดิ์ใหญ่ เตวดารักษาเก๊าไม้ ลูกจะยกมือไหว้ปู่ ใค่จะไหว้กับพระบท ว่าจะไหว้พระบาท ไหว้พระธาตุต้นไม้สะหลี สิ่งศักดิ์สิทธิ์ต๋นดีองค์ดี นางธรณี คนหน้าต่ำไต้ อย่าไหว้ไปหมด เสื้อวัดเสื้อวา เตวบุตรเตวดา รุกขาป่าไม้ จริงแลเนาะ จะขอสุมาเจ้าว่าเจ้าวัด เอิ้นปากตักอู้กั๋นก๋างพราหมณ์ สิ่งศักดิ์สิทธิ์ในวัดวาอาราม นมัสการเฮาได้น้อมกราบ บ่หื้อมีเหตุมีก๋ารณ์ อันตรายก็หื้อปราศจาก ตั้งนี้ไปหื้อจิตใจ๋สะอาด ลวดปราศจากมลทิน โอ้ วันนี้จึงดีแต๊เนอะ มันมีเหตุมีภัยอย่างสักอย่างอะ อนุโมทนากับคนเฒ่าคนแก่ ตึงป้อตึงแม่ผู้มีธรรมมีศีล บ่ว่าป้อจาย บ่ว่าแม่ญิง ไหลมาอิงในงานเดือนเก้า 14 ค่ำนี้เป๋นวันดี ขอบารมีมั่งมูลตุ้นตา ครับ เดี๋ยวไหว้เตวบุตรเตวดาให้ก่อนเนาะ และเนาะ อย่าไวไปหมด เสื้อบ่าเสื้อฟัด บ่ไวอย่าคัด แม่เอ๋ยอัปสร แม่สองนาง อ้ายจะไว้จิมทอง รักษาคุ้มครองเขตว่าเขตวัด หมื่นจุหมื่นหาญในประตู๋หลวง วันนี้ลูกหลานข้าจะขอคำนับ ต้านเป๋นเสื้อบ่า ต้านก็เป๋นเสื้อวัด ได้ปกได้ปักรักษามาเมิน ไอ้เหล็ก ไอ้ตอง ไอ้กอง ไอ้แก้ว อู้กั๋นแล้วก็จะไปสาสาว ไอ้แขนสั้นละว่าไอ้แขนยาว หมู่เฮาละจะขอมาอังอะ 10 นิ้วนบก่อนจะได้มาซอ ถ้าจะยกมือยอลวดขอก่อนนั้น อนุญาตได้ก่อนเน้อ อย่าได้เป๋นบาปเป๋นกรรม ลวดขอสวัสดีทุกท่านผู้มีเกียรติ พ่องมานั่งยาวเหยียด พ่องนั่งคดตะวาย ยืดเส้นยืดคอฟังซอต๋ามสบาย ขอบคุณหลายๆ ตึงยิ่งใจ๋นะป้า งานประเพณี คนก็ย่อมหลาย จ้างซอป้อใจ๋นะ อย่าได้ประมาท ปี้น้องมาฟังตึงตังหลังตังหน้า ม่อนข้าอย่าขอสวัสดี บ่ประมาท ใหญ่ก็กั๋วกะใค่ต๋ามมาปั๊บไม่มีเผียหัก เตื้อศรัทธาเจ้าภาพบ่ได้เอิ้นปากตั๊ก เพราะคนมันนัก อย่าไปฟั่งลักหนี ขอได้ร่วมพลัง สำคัญไมตรีแป๋งใจ๋ดีๆ อย่าได้มีหมองเศร้า ขาดตกบกพร่อง ขัดข้องประก๋านใด จ้างซอขออภัย อู้แตนศรัทธาเก่า ครับ เป๋นหยัง วันนี้คนหลายบ้านหลายจอง และน้อง ขอกราบสวัสดี ขอกราบสวีดัส ฮู้จักบ่ฮู้จักละมันอย่าไปเป๋นหยัง วันนี้งาจ้างซอจะเป๋นลูกเป๋นหลาน อย่ามาตั๊กมาถามสายปี้สายน้อง นางบุญจักมันบ่ต๋ายคำงา เปิ้นว่านางบุญป่านี้มันบ่ต๋ายคำคอก ได้มังหันละบุงอวันปี้น้องจ้างซอ ไอ้น้องขอสวัสดี วันนี้งาอันคำเจ้าบ้านวังคำป้อมได้มาซอป้อมป้อมกะเสียงเอ้ยสาวจี วันนี้มานั่งบนเวที บ่ใจ้จี แต่มันเป๋นสาวน้อย เมื่อไหนมาปะใส่เหียกำเสียงเอ้ย ป้าดำพวกก็ยังงามอ้อยลอยลอย เมื่อไหนได้ปะกะเหียเตื้อง ก็ขอคำอันอย่าไปมาว่าเป้อ อย่าไปจุเปิ้นเง้อ ผ่อแสงเอ้ยเยียะหยัง มีบุญได้มานั่งก๋างผาม ได้คำอันมาเป๋นกู้ทอง เจ้า ก๋านเรื่องกำปากกำคอ มันจะต้องมีแต๊พ่องเล่นพ่อง ซอแต๊เหียพ่อง ซอเล่นเหียพ่อง แบ่งไว้เป๋นห้อง เป๋นตา โอ้ กู้เตื้อนี่มันล่ำซอนะมาเจ้านะ ซอมาตอนว่ามันลุงลัง เปิ้นว่าคนเฮาตี้เกิดมาในโลกใจ๋ห้อยตี้เดียว แต่ฮู้สึกบ่เหมือนกั๋น พ่องก็ชอบเผ็ด พ่องก็ชอบจ๋าง มันบ่เหมือนกั๋นเนาะปี้น้องเหนือใต้ คนฮ้ายบ่มี คนดีบ่ได้หอนนึ่ง บ่มีคนซึ่งตึง คนหลวกบ่ได้ใจ๋ โอ้ แต่กั๋นเนาะ สูนกั๋นไปเอ๊ะ และเนาะ ถ้าไอ้ภาษานาดีกะตี้มันนะแสนลึก เฮาจะยังตึก มันตึงข้อไข่ หัวใจ๋คนนี่เจ้นข้อมือป๋าย เฮาจะยังเข้าไปละมันตึงยังบ่ได้ อันนี้งะมันหากละจะเป๋นความจริงละบ่ว่าใจ๋ญิง บ้านเหนือบ้านใต้ ซ้ำฮ้องเจื้อใจ๋ใผบ่ได้ ละจะบอกน้องใผบ่ได้สักคน เจ้า แต่เฮาเป๋นปี้เป๋นน้องกั๋นหมด ยังกำคำกับพระเจ้าเตสน์ไว้ เจื้อบ่ได้แม้แต่ใจ๋ของตน จะเอาอะหยังแน่กับหัวใจ๋ของคน มันย่อมแปรปรวนและหยาบกระด้าง หน้าจากหลังจากหมุนเปลี่ยนเวียนวน ว่าหัวใจ๋ของคนมันหมุนวนง่ายลำ โอ้ ไหว้สาท่านเจ้าคุณ ด็อกเตอร์ พระเดชพระคุณ เปิ้นว่าต่างคนมันกะตึงต่างคิด เปิ้นว่าต่างจิตมันกะตึงต่างใจ๋ มัน มันบ่ใจ้เหมือนกั๋นทั่วไป นานาจิตตัง ข้าเจ้าบ่จ้างอย่าว่า พ่องก็ชอบโลก พ่องก็ชอบธรรม พ่องก็ชอบคำอ่าน พ่องก็ชอบตั๋วข้า ขอสวัสดีตึงปู่ลุงแม่ป้า ก็ปอตั้งใจ๋ฟังหัวไป ฟังซอนี่ต้องฟังมึนๆ เน่อ จ้างจ๊อยจ้างซอ เขาจ้างหุมกล่าวตังโลก บ่ใจ้อย่าโจทย์กั๋นไปตังธรรม ปี้น้องปากั๋นมาฟัง ขอใผอย่าไปแป๋งใจ๋คืน ปื๊ดนึ่งเสงเอ้ย กับปี้น้อยคำอัน เขาจะโต้เถียงกั๋น เดือดสนั่นปั่นปืน แต่ว่า ถ้าเฮาบ่โต้กั๋นก็กู้สองเขาจะโต้กั๋น เออ อั้นกะ ต้องโต้กั๋นตวยเนาะ เปลี่ยนบรรยากาศ ซอฮ่ำไปบ่ดายมันบ่ม่วนจ้ะ ว่าไปเถียงกั๋นไปอะกั๋นเนาะ แต่ต้องขออนุญาตท่านเจ้าคุณก่อน กับวันนี้งาจ้างซอขออาภิวาทต้านเจ้าอาวาสกับพระเดชกับพระคุณ ท่านด็อกเตอร์กสุวรรณเมธี ต๋นดีองค์ดี เจ้าอาวาสเก่า ตะกี้ต้านยังละมาส่งหากั๋น จ้างซอลูกหลานซอกั๋นต๋าเจ้า ก็อย่าไวแล้วจะขอกุมเกล้าอนุญาตลูกเต้าสัก ขอถวายความเคารพเน่อ ท่านเจ้าคุณ สาธุ ท่านเจ้าคุณแสวงพระสุวรรณเมธี ต๋นดีองค์ดี อ้ายจะยกมือสาน วันนี้อ้ายอันละมาซอก๋างหาม ซ้ำว่าใค่ฮุงของครูบาต้านเจ้า ซ้ำเตื้อเสียงมัน อย่าไปรบกวน เตื้อข้าอู้ยียวนบ่ถูกใจ๋ต้านเล่า ซ้ำอยู่ใก้ฮุงต้านเนี่ย วันนี้ขออนุญาตนะครับ วันพูกแหมวันเน่อ ลางเตื้อมันขัดก็ลางเตื้อมันข้อง เข้ามาซอท่องก๋างผาม มันบ่ถูกใจ๋ครูบาอาจ๋ารย์ อนุญาตปงปันเตื้อได้ลั่นออกปาก เมื่อเจ๊าเฮาจะกิ๋นแก๋ง ต๋าวันแลงแล้วเฮาจะกิ๋นจิ๊นลาบ จ๊างสี่ตี๋นย่ำบ่หินผาลาด นักปราชญ์มันก็ยังมักงาลือ เออ แต่มันจั่งมีเป๋นเตื้อเนาะ สุมมาตึงหลาน สุมมาตึงลูก ก็ถ้าอู้บ่ถูกเฮาก็ก้อยคืน เมินๆ มันก็จ้างลืม ฟืนยังเป๋นกู้กับไฟ น้องแสงเอ้ยกับปี้อ้ายคำอัน ได้มานั่งก๋างหาม จะมีตึงดีตึงฮา สูนกั๋นเนาะ จริงแลเนาะ ก็เขาว่าก๋านซอมันมีหลายประเภท ซอเหมือนตุ๊เจ้าเตศน์ก็ใค่ลำเหมือนกั๋น เพราะมันละบ่มีงาบุงงาเด็ดนะเผ็ดนะมันนะ ว่าไปต๋ามไม้ลานเปิ้นเขียนมางาคือข้อง ยามบ่ได้ยาม ไอบ่ได้ไอ ไวไปฟังไปหลังปอกก๊อกปอกก้อง เป๋นจ้างซอมาแต่พ่องเล่นข้อง เปื้อบ่หื้อมันงอม มันนาง ต๋ามแต่ได้เนาะ นะครับ กำจ้อยกำซอว่าไปสัพพะ เนื้อหาสาระแล้วแต่งโวหาร จะอู้เรื่องศีลก็จะอู้เรื่องธรรม เรื่องยุบเรื่องต่ำ จะใดก็ได้นะ เป๋นวันนี้ซองานวัดงานวา กำปากวาจากำบ่ดีเว้นไว้ จีมแลเนาะ เตื้อซอบ่ดีเป๋นกำไร้สาระ ขอโต้ษนะปี้น้องตังหลาย เจ้า วันนี้แสงเอ้ยก็จ้างซอป้อใจ๋ ข้าก็ยังสงสัย เพราะเป๋นคนต่างถิ่น เจ้า จะอู้กับปี้อ้ายคำอัน ขอคนฟังอย่าไปแป๋งใจ๋หิน เปิ้นว่าคนต่างถิ่นมันจะเหมือนเจ้าบ้านจาได้ ต่างถิ่นจะได้ทำหม้อ เพราะว่าคำอันเป๋นคนตี้นี่ อี่ปี้นี่เป๋นคนบ้านไก๋ อ๋อ บ่าเดี่ยวข้าก็ยังสงสัย ขอป้อใจ๋นะป้อไขป้ออู้ เหมือนห่อบ่าเตก้อยใน บ่าแกะบ่าไขละใผจะฮู้ เตผ่อเห็นแจ้งๆ นี่ แลเนาะ ก็หากว่าตั๋วนี้คนนาดีตังถิ่น วันนี้แม่ญิงตั๋วมานั่งก๋างผาม ตี้นี่ตี้ไหนละมันบ่ใจ้สำคัญ คนบ้านเดียวกั๋น คนนาไทยร้อนๆ แล้วตั๋วเขามาติดใจ๋สงสัย จะว่าอันใดกาตั๋วอี่น้อง นะเป๋นบ่าเดี่ยวว่าควายมันจอมคอม ใค่ถามใค่ทอง อัน เต้าตี้กึ๊ดใจ๋ได้เนาะ บ่ใจ้คนตี้ไหน บ่ใจ้ใผต่างถิ่น จั้งทรงใจ๋ญิงเข้ามาแก้มาไข บ่าลังว่าตั๋วอย่าติดใจ๋สงสัย ใค่ถามอันใดกาในน้องเนา อย่าไปมาเคอะ อย่าไปมาเขิน ห้ามมายืมเงินอย่างเดียวนั้นเล่า ถามอย่างอื่นถามไปเลย ห้ามถามยืมเงินเนาะ เปิ้นว่ายืมได้มันก็ต้องใซ้ได้ ถ้าใซ้บ่ได้ใผจะยืมเยียะหยัง แหละ จะอู้เรื่องเงินเรื่องคำ มันเป๋นของบาดใจ๋คนไทยเหลือขนาด มนุษย์ในโลกสงสาร บ่ว่าเศรษฐีและคนตุ๊กข์ยาก เงินเงินมันดีเหลือขนาด เถิงจะเป๋นกระดาษก็คือเงิน ถามหยังก็ถามไม่บะ ห้ามถามอย่างเดียวเนาะ จะอู้เถิงประวัติวัดปี้หลายน้องนัก ได้มาตักมาเตือน วัดของเฮาก็เจริญ โอ้ มันก็มีเมินนักก็หลายพันปี๋ หมู่ศรัทธาได้สร้างความดี ขอบุญบารมีนี้มาเติมกั๋น จริงแลเนาะ ก็เปิ้นเอาว่าจั้งซอมาเป๋นของสมโภช เฮาได้สร้างประโยชน์มาเมินหลายปี๋ ตั๋วจะมาอู้ละประวัติมันมี วัดวาก็บ่ได้เมื่อเบา วัดนะเฮาวันนี้เนาะ เฮาเป๋นจั้งซอต้องฮู้ป๋ายฮู้เก๊า บ่ใจ้ไอ้อันเขาจะมาแข่งเล่า มันต้องฮู้เก๊า เหียน้อยก็ยังดีเนาะ บ่ลืมเต๊อะเนาะ เป๋นตุ๊เจ้าได้หลายพรรษา โอ้ ไปลืมใหญ่ ลืมบ่ได้แหละเนาะ ลืมบ่ได้ มาใหญ่กับวัดเนี่ยแน่ แม่นแล้ว ใหญ่กับว่า มาใหญ่กับวัด อยู่ในสำนัก บ่ได้ 10 ปี๋ เต๋มใจ๋ วันนึ่งโจคดีขึ้นบนเวที ว่าจะจารันถ้อย เอาตั๋วแม่ครูมานั่งละตัดติ้งก๋างผามเสงเอ้ย จะถามอะหยังปี้น้อย น้อยกะหนานแต๊ น้อยหนาน น้อยก่อนก็เป๋นหนานมะลุน มันบ่ลงกับซอ มันก็ว่าน้อยไงก่ะ แน่นอน เปิ้นว่าน้อยหนาน และทหารเก่า คนแก่คนเฒ่า เปิ้นได้เล่าจาใค่ เปิ้นว่าน่ะบ่ดีไว้ใจ๋ ตังนอกตังในบ่เหมือนกั๋นอย่างอั้น ขอกล่าวเถิงวัดวาอาราม ปูชนียสถานสำคัญเจ้นลำ ใผๆ กั๋นในโลกกว้าง ใผก็บ่จ้างจ๋ำความ น้อยหนานบ่ดีไว้ใจ๋ มันเป๋นอย่างใดหา เรื่องนี้บ่ใจ้ของย่อยๆ นั่น บ่ว่าป้อน้อยป้อหนาน จุดตี้มันสำคัญ คือความจ๋ำคนในโลกกว้าง จะอู้เถิงวัดพระธาตุจอมตอง รับรองสร้างมาเมินลำ อ๋อ ใค่ถามตี้เก๊าตี้เหง้าอีกอะ ตี้เก๊าตี้เหง้านะ เมินละกา จะอู้เรื่องเมินนี่ก็เมินแต่เล่า เมิน อัน คิดไปได้ยังเนี่ย โห ไอ้นี่อย่ามาต๋ายก็วัดจอมตองนี่หรอเนี่ย จะมาเต๊อะต๋ายนี่เขาตี้เบาเนี่ย มันเมิน หมื่นปี๋มาแล้ว หมื่นปี๋ละ บ่เถิงก้าหา บ่เถิงก้า โอ้ มันเมินเกิน เมินขนาด เมินจ๋นบ่จ้างจะว่าอย่างใดแล้วเนี่ย จะถามแต่เก๊ามันได้มาเดี๋ยวนี้ เก๊ามันก้า เอา ก็คนตี้ไหนเปิ้นก็ไหลหลั่งถั่งกั๋นมากิ๋นมาตาน เออ เขาก็นึกว่า เป๋นวัดเก่าโบราณเอี้ย แม่นนะก้านะ ก็นะมันลานมันเมินมอกใดนี่ ลานอย่างลานขนาดอะ อย่างลาน ปดเฒ่าเจ้นพระเจ้าเรียบโลก ฮะ เจ้นสมัยพระเจ้ายังต๋นยังองค์ละ วัดเฮานี่นะ พระพุทธเจ้าเฮานะ แม่นแล้ว องค์ใด องค์บ่าเดี่ยวเนี่ย สิทธัตถะนี่กา แม่นแล้ว พระโคตมะเนี่ย โคตมะนี่นะ โคตมะเนี่ย ดอก อ๋อ เปิ้นมาตั้งประดิษฐานไว้นี่ ตั้งมาเปิ้นมีต๋นละ ทำนายทายทัก โอ้ ก็จะอู้ประวัติต๋ำนานพระธาตุนี่นะ วันนี้ก็ตึงบ่แล้ว บ่แล้ว บ่แล้ว เอาลวกๆ เอาย่อๆ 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 เนาะ เอามอกบ่าฮ้ายบ่ดีกา แล้วเดี๋ยวว่าจะมาถาม เอาจ๋นถองแกะถองแก๋นนี่ เฮาซอบ่ได้ลู่อย่างนั้นน่ะ มันหนักเกินน่ะ ก็เดี๋ยวว่าตั้งเก๊ามาจะซอเกี้ยวกั๋นนี่บ่ได้กา ฟังเกี้ยวตะกา เฮายังบ่ฮู้ใจ๋กั๋นเตื้อลอ โอ้ย อย่าเกี้ยวแล้วนะ มันจะต้องฮู้แฮงกั๋นก่อนกา ลองบ่อยกำ มาจามบ่อยก่อนเตื้อเนาะ อ๋อ ก็เดี๋ยวว่าใค่ซอเกี้ยวเลยอีก เกี้ยวบ่ได้ คานกั๋นอีกหน่อยบ่ ก็ซอเกี้ยว กูก็จะมากี่ตอนแล้วกา กี่ตอนแล้วไอ้มาคานนี่กำนะ ไอ้หยีซอคานเสียงเอ้ยกำมอ คานเป๋นหมูบ่ได้ออกฉากนะกา นะกา อันอย่างบ่าเก่านะกำ ได้ว่ากับใผสักเตื้อไว้ คานเป๋นหมาไปซอกกิ๋นขี้นั่นน่ะ นั่นน่ะ เขาว่าบ่จ้างเขาบ่าเดี่ยวนี้ อันน่ะหมอ อันน่ะ โอ้ เขาได้คนเดียว บ่าเดี่ยวนี่มันบ่ล่ำได้ซอแล้วแต๊ ซอคานนี่ คานเป๋นหมูนะบ่ได้ออกหา คานเป๋นหมานะไปเซาะกิ๋นขี้ โอ้ กันข้าไปปะน้ำต้าหนตัง ตึงบ่ตักบ่าถาม ข้าจะยกตี๋นจี อันนี้ซอคานบ่าเก่า ซอบ่าเก่า แล้วเฮานี่ได้คนเดียว จ้างซอแม่ญิงบ่ได้ตั๋วทำไม ทำไม นั่นน่ะ ก็เลยไปเฮียคักหลัก ก็เลยบ่ได้ซอตั๋วใผสักเตื้อเนี่ย อ๋อ วันนี้มาซอด้วยเสียงเอ้ย บึด วันนี้เอาคนเฒ่ากะ วันนี้มาต๋ามกำสั่งท่านพระครู ใผ โอ้ ท่านพระครูกะ ท่านผู้ช่วยเจ้าอาวาส อาจ๋ารย์มหาประเสริฐ พอดีเปิ้น อ๋อ รับเลื่อนสมณศักดิ์ นะกะ จะได้เป๋นพระครู เปิ้นฉลองเมื่อใดขอก็มีบุญได้มา โอ้โห เตื้อนะ เปิ้นจะเป๋นพระครูรูปใหม่นะครับ วัดเฮาก็มีมาแหมหลายต๋นเนาะ วันนี้เปิ้นสั่ง เอาล่ะ เอาแม่ครูเสงเอ้ยมาซอเน่อ มาฮ่ำก๋านงานวัด ถ้าตุ๊เจ้าบ่สั่งนี่ ตึงเขาตึงบ่เอามาเนาะ เอามาก่ะ บ่เอามา อย่าเปิ้นตึงมาก่ะ นี่กู้ปี๋แล้วเปิ้นตึงถามมา แล้วเสงเอ้ยอะ เสงเอ้ย สุริยมนต์น่ะ ไอ้แม่เอ้ย ตั้งแต่สมัยยาผงแดงก๋าหมาป่า ดู ออกวิทยุ หลายช่องหลายตี้หลายตาง จื้อเสียงเปิ้นโด่งดัง เฮานี่ไปฮู้หยังเป๋นละอ่อนเนี่ย ก้าหามาเกิดตวยก้นนี่กั๋นเนาะ เปิ้นนี่ดังมาก่อน ดังขนาด อย่างเฮานี่ ดัง ดังจ๋นบ่มีเสียง ดังจ๋นเงียบปิ้งอะ ดัง อันนี้เนี่ยเป๋นละอ่อนตวยก้นเนี่ย ไปฮู้ไปหยัง หันได้ยินก่ะเสียงเสงเอ้ยในวิทยุน่ะ เอ้า เปิ้นยังมาเสียงม่วนเสียงหวาน มันจ๋น แล้วบ่าเดี่ยวนี้บ่เป๋นจาใดพ่อง ฮะ ก็ยังเก่านั่นนี่ ยังเก่าอี้ ฟังก็ยังเก่านั่นเนาะ ตึงบ่เปลี่ยนสักหน่อยอะ บ่าถ้าถามอายุเน่อ เอาขวัญใจ๋ลูกปี้น้องจ๋อมตองเฮานี่นะ บ่าถ้าถามอายุเน่อ บ่าถ้าถามมันนะเนาะ เป๋นกู้ท้องซอตวยกั๋น จะบอก พ.ศ. เกิดหื้อก็ได้เจ้า ก็ได้ อย่าเข้าใจ๋ แม่ก๊าโหยมาเน่อ เข้าใจ๋มาเพกำ เสงเอ้ยจะบอก พ.ศ. เกิด เฮาอีเต็งโหย เกิด อั้น ปี๋ ปี๋หยัง พุทธศักราช โด โอ้ พุทธศักราชนี่ขึ้นนะ 2491 2491 รวมแล้ว อายุ 19 แล้วกั๋นเนี่ย 91 กับ 19 แล้วกั๋นเนาะ บางคนก็ถามว่า เออ แม่แสงเอ้ยอายุเต้าใด อุ้ย เฮาจะบอกเขาก็อายเด้อ 91 ไว้แม่ เหลือคนเดียวอี้นะ อายุนักแล้วเปิ้นไปซอได้ตึงวันตึงวันนี่นะ บอก พ.ศ. อันน่ะ เออ บอกเอาตี้เอาละ วันนั้นไปเมืองฝางเขาเถียงกั๋น อิหยัง โอ้โห ไปเอาหญ้าเฒ่านั้นมา มันจะซอเป๋นกำคนว่ะ อี้หลอ ซ้ำคนนี่ เปิ้นว่า ถ้าแก่ตั๋วไปนี่บางพ่องเปิ้นยังจอยยังซอละ เฮาก็ใค่ยังเหมือนกั๋นเนาะ โอ้ ไปยังเตื้อ คนเปิ้นต้องก๋านอยู่ก็ไปหั้นนะ อันนี้นะ จะซอแหม 50 ปี๋บ่ได้นะ ฮู้ก่อ จะยังแล้ว อั้น บ่าเดี่ยวนี้อายุ 30 ป๋าย แหม ป๋าย ห้า ฮะ ป๋ายเต้าใด 36 แหม 50 ปี๋จะยังซอละ ปะ อายุ 86 ปะ โอ้โธ่ อย่าซอหำน้อยเดียวบ่ได้ เออ จะเอาอย่างแม่ครูเสงเอ้ยเอกอะ เฮานี่ ถ้าเปิ้นต้องก๋านเฮาก็ไปเนาะ เฮามันเป๋นคนของประชาชนลูก ไปต๋ามนั้นเนาะ เออ ไปต๋ามแต่น้อย ไปตวยลูกตวยหลานเอกอะเนาะ บ่าเดี่ยวนี้จะอู้เรื่องส่วนตั๋วก็จะอู้เรื่องก๋านเรื่องงาน โอ้ มันก็ต้อง บ่าเดี่ยวเนี่ย ไอ้ก๋านแนะนำตั๋วเก่าก่อนก้า เวลามันตึงมีปะเลอะปะเต๋อ มึดจะคานกั๋นอยู่ เดือดร้อนมัน ก่อยมันจะได้ก่อ เอาปะปี้กำไอ้ ก็ขออภัยกั๋นยิ่ง ใจ๋หมู่มาก เฮาได้มาปากเรื่องอดีตปางหลัง เรื่องส่วนตั๋วของกั๋นและกั๋น เจ้า เฮามาอู้กั๋นในวัดตี้นี้ อู้เถิงวัดพระธาตุจอมตอง ฮับรองตึงน้องตึงปี้ สถานเจ้าแห่งนี้ มันก็มีเมินนาน โอ้ จะอู้ตั้งแต่เจ้นพระเจ้ายังต๋นนะ ก็ขอยินดีตี้อ้ายมาอู้ มาเล่าสู่เจ้าข้ากลางพราหมณ์ วัดนี้มันเป๋นวัดโบราณปูชนียสถาน เมื่อก่อนอั้นเป๋นของเก่าของแก่โบราณ อนุชนรุ่นหลังอนุรักษ์ไว้นาน แม่นแล้ว และน้อ ก็เป๋นวัดเดิม ก็เป๋นวัดเก่า มีเจ้นพระเจ้ายังครงต๋นนา วันนี้จั้งซอสองคน จะก้าวนุสูน อ้ายจะอู้ย่นย่อ ก่อนจะเอายาวกว่าปี้น้องรำคาญ นั่งหลับกั๋นฟังมันบ่ใจ้ม่วนน้อ กั๋นว่าละจะก้าวก็นุสูนย่นย่อ หื้ออี่แม่อี่ป้อได้ฟัง จ้า แสงเอ้ยก็จะได้ฮู้ตวย วันนี้อู้เรื่องว่าเรื่องวัด เพราะในสำนักเป๋นโบราณสถาน บ่เหลือกรมศิลป์เปิ้นมาอู้มากั๋น ยังจดทะเบียนวัดเฮาตี้นี้เป๋นโบราณสถาน แต่ดึกดำบรรพ์ เพราะเป๋นของสำคัญของเมืองไทยเฮานี้ วัดเฮานี่นะ บ่ใจ้มหาบดีกรมศิลปากรก็ได้ดูแลนะ เฮาก็เกิดมาได้หันว่าหันวัด บ่ดีตุงตอดสัตว์พุทธศาสนา มีองค์ประมุขกษัตริย์พระราชา มีศาสนา มีพระพุทธเจ้า ขนบธรรมเนียม มีวัฒนธรรม เป๋นสิ่งทรงจ๋ำ บ่หื้อมันสูญเปล่า งานประเพณีเจ้นแก่เจ้นเฒ่า ขอหื้อมีเหมือนเก่า เหมือนเดิม ขนบประเพณีก็ยังมีจาดนะ จะต้องอนุรักษ์จ้อยกั๋นส่งเสริม สิ่งไหนบ่ดีเอาขัดสีต่อเติม ฮักษาของเดิม ของเก่าของเกื้อ มาทำบุญร่วมชาติ ตักบาตรร่วมขัน มาร่วมใจ๋กั๋น บ่หื้อมันได้ขาดจื้อ บ่ขาดแน่นอน วัดเฮานี่นะ และน้อง ก็มาร่วมใจ๋กั๋นนะ บ่หื้อมันนะขาดเจื้อ เจื้อสิ่งตี้ควรเจื้อ โดยบ่มีเหตุผล ละวันนี้นะปี้น้องนะฝูงประชาชน ทำบุญตวยกั๋นค่ำเจ๊า วัดเฮาเป๋นโบราณสถาน มันก็ห่างเมินนาน ก็เมื่อใดเมื่อเบา สืบประกั๋นมาเจ้น เมื่อพระเจ้าต้านยังบ่เข้าปรินิพพาน อั้น แม่นแล้ว ดู เมินขันนะ กะอันว่าเมืองจอมตอง ตั๋วจั้งจะเกยปะว่าอังคารัฐะ จื้อแต่เดิมแต่หลัง เมืองแห่งนี้ก็ดีก็งาม จะอู้หื้อฟังเนาะ อี่น้องเอ๋ยแสง เพราะว่าวันนี้เฮาได้มาแสดง อ้ายจะจัดจะแจ๋งจื้อเดิมจื้อเก่า เปิ้นว่าอังคารัฐะ เมืองนี่นะ เมืองจอมตองเนี่ย ข้าบ่ค่อยเข้าใจ๋นะ แหม อังคารัฐะนี่มันเป๋นใผ โอ้ มันเป๋นใผ เป๋นคนเมืองก็ว่าเป๋นคนไทย เป๋นคนไตก็ว่าเป๋นคนม่าน อันนี้มันเป๋นคนโบราณ ตั๋วได้มาไขมาอ้าง คนรุ่นหลังบ่ฮู้หยังสักอย่าง ขอความกระจ่างงามงาม อังคารัฐะนี่นะ ก็ปากกำใดว่าอังคารัฐะ บอกก่อนนะ เป๋นนามของใผ จื้อนี้มันสำคัญอย่างใด อ๋อ ตั๋วป้อใจ๋นายเถิงมาอู้ ถ้าหากว่านายบ่เข้าใจ๋ อย่าต้องอธิบาย อย่าหื้อเข้าใจ๋ฮู้ ใจ๋เย็นๆ เด้อ แลเนาะ กะตี้ไอ้ว่าอังอัครรัฐะ เกยฟังมาสะปะหลายกะกว่าปี๋ เพราะว่ามันเป๋นจื้อภาษาบาลี จื้ออันนี้ละจะบอกผู้เฝ้า เปิ้นว่าเป๋นจื้อพญาเจ้าเมือง ละเกยเฮือเกยเฮืองละมาได้เมื่อเบา เป๋นจื้อเดิมละว่าเป๋นจื้อเก่า เป๋นพญาป้อเจ้าของเมือง พญาเจ้าเมือง พญาเจ้าเมืองจอมตองเนี่ย โอ้ สาธุ ก็พญาเจ้าเมืองจื้ออังครัฐะ ตั๋วจั้งเกยปะนายจั้งเกยหัน ไปหันจะได้ ข้าก็ตึงบ่เกยฟัง ตึงบ่เกยหัน ได้ยินกำเปิ้นอ้าง ต๋ามตี้มันออกในต๋ำนานละโบรงโบราณหลายห้องหลายจั๊น จื้อพญาเจ้าเมือง พญาเจ้าเมืองเนี่ยจื้ออังครัฐะ ข้าคนรุ่นหลังข้าตึงบ่เกยปะ อังครัฐะข้ากะเดาว่าใผ เป๋นว่าพระองค์ใหญ่ ปกครองเมืองตี้นี่ เจ้า ตั๋วก็มาเล่าไขปัน ว่าจะขอถามคำอันอ้ายปี้ สำคัญเนาะนามจื้อนี้ อี่ปี้จะก้อยจ๋ำกำ จื้อเปิ้นนี่นะ และจื้อจอมตองนี่มันมา มันลุนเหรอ กำว่าอะหยังก่อ จอมตองนี่นะ เมืองจอมตองนี่มันมา มันลุน กำว่าพญาอังครัฐะ จ๋ำนะตึงบ่หม่นบ่หมอง แล้วกำว่าจอมตอง จ๋ำลองก็มาจากไหน เรื่องนี้แล้วมันจะเป๋นอย่างใด แล้วมันจะมีความหมายจะใด ไอ้น้อง ตี้เปิ้นว่าจอมตอง จอมตองนี่นะ เดี๋ยวจะบอกผู้ฟัง แลเนาะ ก็จื้อจอมตอง บ่ใจ้ทองคำแท่ง อู้ละก็แม่นมันบ่หม่นบ่หมอง จื้อนามเก๊าของอำเภอจอมตอง อ้ายจะรับรองบอกคือน้องเนา เพราะว่าตี้นี้เป๋นดอยบ่ปอสูง นับว่าเป๋นบุญเฮาได้มาเล่า มันฮ้องเป๋นจอม เป๋นดอยกู้เฝ้า มันก็สูงมอกละประมาณ 5 วา โอ้ย เปิ้นว่ามัน มอกจุ่มปวกหลวงเนี่ยกั๋นเนาะ ดอยม่อนนี้นะ ไปผ่อตังคันไดนาคตังขึ้นมา เปิ้นว่าสูงขึ้นหั้นมาเนี่ย ประมาณ 5 วา เปิ้นฮ้องว่ามันเป๋นจอม มันบ่ใจ้เป๋นดอยใหญ่ อย่างตี้เขาว่าจอมปลวก จอมปลวก เออ นั่น นี่เนาะ นั่นนะ เป๋นมอกจอม เป๋น จอม เป๋นจอมเนี่ย ก็เปิ้นว่าเป๋นจอมนี่บ่สูงก็บ่ใหญ่ อย่าบอกน้องใค่ละตึงว่าบ่มอง ซ้ำมาจอมนี้นี่มีต้นไม้ตอง ออกมาปกครองตั๋วดอยตี้นี้ ต้นไม้ตองหรือว่าต้นทองหลาง ตั๋วจั้งจะเกยหันในหันแบบนี้ ต้นตองหรือว่าต้นทองหลาง ภาษาไทยว่าทองหลาง บ้านเฮาว่าไม้ตอง จาวบ้านเฮาก็เปิ้นว่าไม้ตอง ตั๋วก็รับรองว่าเป๋นต้นทองหลาง อันนี้เหลืองเหมือนทองคำอีกอะ ข้าก็บ่หันดังอั้น มันออกเต๋มนี่ กำเปิ้นเล่านะบ่เต้าต๋าหัน สมัยโบราณดอยม่อนนี้นั้น ต้นทองหลางมันก็นักเจ๊นล้ำ เลยได้จื้อนามสืบมา เนี่ย เปิ้นเลยฮ้องว่าจอมตอง จอมตอง เออ คนใดกล่าวว่าจอมตอง จอมตอง ข้าก็เดาว่าจำลองมาจากไหน ใช่ เป๋นว่าต้นทองหลางมันหลาย มันมีความหมายเอาเป๋นจื้อบ้าน ตึงบ่หื้อได้หม่น บ่หื้อได้หมอง จอมตอง จอมตอง เปิ้นบ่เปลี่ยนแถมนั้น โอ้ ได้เลยก๋ายเป๋นจื้อของอำเภอตึงหมดเลยนะ แลเนาะ อันตี้จื้อจอมตองมันลุกจากวัดนี้ เพราะสถานตี้นี้ตึงบ่หม่นบ่หมอง คนในเมืองเฮาก็ว่าต้นไม้ตอง คนไทยรับรองว่าทองหลางเน่อน้อง ป้องฮ้องละว่าเป๋นจอมทองนี่เนาะ รับรองตึงบ่คุ้นกับบ่คล่อง จื้อเดิมมาจื้อนามมาเปิ้นฮ้อง เขาก็ว่าจอมตองมาเมือง แต่ก่อนนี้เป๋นป่าเป๋นดง เป๋นป่าเป๋นดง เจ้นเมื่อละสมัยบ่มีว่าบ่มีวัด คนยังก็บ่นัก มีก้าเปรตก้าผี อุ๊ย มันยังละบ่ดิบกะบ่ดี เป๋นป่าไม้สี่เล้าเก้ากำ ละบ่ปอจะกว้าง บ่ปอละจะขวางกะถนนหนตาง มันบ่ใจ้เป๋นแบบนี้ มันเป๋นป่าไม้สี่เล้าเก้ากำเนี่ย กะกำต๋ามโบราณเปิ้นว่านะ เป๋นว่าโบราณเปิ้นเล่า เป๋นเหล่าไม้สี่เล้าเก้ากำ เมื่ออั้นจังว่าตั๋วได้หัน กะว่าคนรุ่นหลังนะเปิ้นอู้เปิ้นเล่า เมื่อตะก่อนบ้านเมืองบ่เจริญ เมินมาแล้วเนาะเจ้า เจ้า ตัดตี้นี้ก็เป๋นป่าเป๋นเหล่า ก๋ายเป๋นวัดได้จาใด โอ้ นั่นน่ะ ก่อนจะก๋ายเป๋นวัดก็คือเป๋นอย่างเงี้ย ตี้บอกหั้นน่ะ เป๋นต้นไม้ตองเนี่ย เมื่อก่อนนี้ก็รับรอง ต้นไม้ตองหรือทองหลางมันก็หลาย เจ้า บ่าเดี่ยวน่ะมันหมดมันใส ผ่อไปตังใดมันก็ใสเปล่งปอย ก๋ายเป๋นวัดได้อย่างใดเล่า มันเป๋นใผมาแป๋งหาปี้น้อง อ๋อ มาเก๊าหัวทีเนาะ เออ แลเนาะ เมื่อกำว่าหัวทีเมื่อจะได้สร้างวัด ของศักดิ์สิทธิ์ตี้นี่ก็มีหลาย อุ้ย มีแผวคูหาปื๊นดอยเนินนาย อุ้ย เพราะว่าปื๊นดอยนี่เป๋นกะยังถ้ำ เอาซ่อนพระธาตุกะไว้ในปื๊นดอย แม่สีดำมอยข้าเกิดบ่หันอย่างนั้น ต๋ามได้ยินนะต๋ำนานนะเปิ้นอ้างเอาพระธาตุซ่อนในถ้ำปื๊นดอย เจ้นพญาอโศกราชเปิ้นมาแป๋งคูหาทองคำไว้ปื๊นวิหารนี่ มาอั้นยังมีสักอย่างเตื้อ หลังใดวิหาร วิหารบ่าเดี่ยวนี่แต่ก่อนมันมีเตื้อ เปิ้นมีถ้ำคูหาอยู่ปื๊นดอยนี่นะ บ่าเดี่ยวนี้มีอยู่บ่ฮะ มันตื้นไปหมดแล้วกะ มันมีอย่างนั้นบ่ โอ้ ข้าก็จะขอไปผ่อ เข้าบ่ได้แล้วบ่าเดี่ยว เจ้นพญาอโศกเปิ้นได้มาแป๋งถ้ำละมาแป๋งไว้หั้น ถ้าพระธาตุกะยามา มันนะห้องเมินแล้วประวัติมา มันนะมีมากะเมื่อใดดังอั้น แป๋งคูหากะตะตี้ทองคำ ถ้าพระธาตุองค์คำจะเสด็จมาต๋อนนั้น พระธาตุเปิ้นมีนี่แล้ว หลังจากนั้นเมินมาหลายปี๋ มีคนสร้างแล้วเน่อ เป๋นวัดเป๋นวา แต่ต๋อนนั้นยังบ่ฮู้เตื้อว่าพระธาตุอยู่นี่ ต๋ำนานมันไปผดเมืองพม่าปู๊นนะ อย่าบอกหื้อ เออ เล่าเหีย เล่าเหีย ซอมันจะนานสุด เดี๋ยวจั่งปี้ อันสูบ่ได้หยังนะไอ้ โอ้ย ต๋ำนานเปิ้นนี่นะ นี่นะ แต่ก่อนนี่เป๋นดอยจอมตองนี่นะ เออ หัวทีนี่พญาอโศกราชเนี่ยเปิ้นมาเนี่ย เปิ้นมาแป๋งถ้ำคูหาไว้ถ้า เออ ถ้าพระธาตุจะเสด็จมา เปิ้นยังฮู้หา โอ้ ก็เปิ้นมีบุญญาธิการกับภาพแป๊ไปตี้ 10 ทิศก็ฮู้ พระเจ้าอโศกก็แป๋งธาตุตึง 84,000 หลังเนี่ย มีไหน ว่ากะอินเดียกะหยังกะหมู่เปิ้นแป๋งไว้หั้นปู๊นน่ะเอี้ย แล้วก็แผ่มาแผวบ้านเฮาเหีย สุวรรณภูมิ พดมาแผวพี้ แผ่งมาแป๋งไว้ปื๊นนี่ ถ้าพระธาตุจะเสด็จมา มาลูนมาพระธาตุเสด็จมาแล้ว ยังบ่มีใผฮู้ แต่ว่านี่พระธาตุมีนี่ ฮะ มีสองคนผัวเมีย หั้นเอาละเน่อ เริ่ม เอาละ เอาละ จริงหรือเปล่า เดสิเอ้ย จริงสิ ไม่จริงยังไง อันนี้มันออกในต๋ำนานนะ แน่นะ ต๋ำนานนี่เปิ้นว่าป้อซ้อยกับแม่เม็งสองคนผัวเมียนะ อยู่เนี่ย ใก้ต๋ำบลเนี่ย ฮิว่าหากิ๋น เออ ปลูกผักปลูกไม้ เป๋นคนบ้านอี้เต๊อะเนาะ เป๋นคนบ้านธรรมดาเนี่ย อ๋อ สองคนผัวเมียก็เฒ่าชราพ่องละอี้เต๊อะ เขามามีลูกว่ะ ลูกหลานก็มิ่ง เนี่ย พวกก็อยู่กั๋นเนี่ย แต่คนนี่นะ หุมกิ๋นหุมตานพ่อง อ๋อ หมั่นไหว้หมั่นสา คนใจ๋บุญ คนใจ๋บุญ นี่เต๊อะเนาะ โอ้ ก็มาเผี้ยวมาพัดเอี้ยกะ เออ เมื่อหัวทีก็มา จะมาสร้างหัวทีนี่นะ มันจะมีหยังสักอย่าง อธิษฐานลูก ใผอธิษฐาน โห ก็สองคนผัวเมียนะกะ อ๋อ ป้อซ้อยแม่เม็ง ป้อซ้อยแม่เม็งนะกะ อธิษฐานลูก จะมาแป๋งวัดกึ๊ดละ เออ เป๋นคนหุมกิ๋นหุมตาน ใค่มีวัดมีวา นะกะ มีวัดใก้บ้านนะ มาดู มีวัดใก้วัด ตั้งตานนะ ดูตั้งตาน เออ ดูตั้งเอาหอนึ่งปิ๊ก โอ้ ใจ้กะ มาเล่นบ่ได้ เปิ้นจะแป๋งวัดหัวทีนะ เอ๊ะ สองคนผัวเมียจ้วยกั๋นมาเผี้ยวต๋ำหมู่นี้ลูก เจ้ามาเผี้ยว แป๋งศาลามุงคาไว้เหียอัน เหียหลังนึ่ง แล้วก็ก่อกู้ไว้เหียกุ่ง ไว้บนนี่นะ ก่อกู้ไว้ บ่ปอใหญ่สักเต้าใด สัจจะอธิษฐาน สัจจะอธิษฐานสองคนผัวเมียว่า สาธุเตวบุตรเตวดา อี้ลอ ปันว่าข้าเขาสองคนผัวเมีย บ่าเดี่ยวนี้ก็ต๋ามผางประตีปนะ อ๋อ ต๋ามผางประตีปสองอันนี่เนาะ ต๋ามผางประตีปสองอันนะ ต๋ามผางประตีปสองอัน แล้วก็สัจจะอธิษฐาน ว่า สัจจะอธิษฐานว่าข้าสองคนผัวเมียเนี่ย จะได้ก่อเจดีย์ไว้บนถ้ำคูหาเนี่ย ได้แป๋งพระเจ้าไว้สองต๋นสององค์ จุดผางประตีปสองอัน สัจจะอธิษฐานกั๋นว่าข้าพเจ้าสองคนผัวเมียจะสร้างวัดสร้างวา หื้อได้สำเร็จสมความมุ่งมาดปรารถนา อี้ลอ ก็ขอหื้อประตีปอยู่ตี้เก่า จะไปขดไปคายไปไหนเน่อ ว่ามันจะคายไปไหน แข้งขามันก็บ่มี วันนั้นนะ กั๋นถ้าว่าข้าเขาสองคนผัวเมียเนี่ย เจ้นจีวิตนี่ยังมี ถ้าว่าแป๋งวัดบ่แล้ว ถ้าจะต๋ายไปเหียก่อน ก็ขอเตวบุตรเตวดาย้ายประตีปขึ้นไปไว้ตางเหนือก็ได้ ไปไว้ตางใต้ก็ได้ อ๋อ สิ่งศักดิ์สิทธิ์ สิ่งศักดิ์สิทธิ์ สัจจะอธิษฐานแล้วเรียบร้อย ไปหลับไปนอน ผูกพระเจ้าลูกมาผ่อแล้ว มาผ่อตี้จุดตะผางประตีปไว้นั่นน่ะ สะดุ้งก่ะ ว้าย ทอง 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 สะดุ้งอะ สะดุ้งหยัง ประตีปย้ายขึ้นไปตางเหนือ ใผมาย้ายอ่ะ เตวดาก่ะ เปิ้นฮู้ลูกว่าสองคนผัวเมียเนี่ยจะต๋ายก่อน จะเสี้ยงบุญก่อน อ๋อ นี่เรื่องจริงสิ นี่เรื่องจริงสิเอ้ย ไม่จริง อ่ะ ต่อไป ต่อไป เตวดาก็มาย้ายประตีปขึ้นไปตางเหนือ อ๋อ ย้ายมาตางเหนือ ย้ายไปตางเหนือ ว่าสองคนผัวเมียเนี่ยจะต๋ายไปเหียก่อน อ๋อ แล้วเปิ้นก็เลยไปเข้ากำฝันสองคนนี่นะ ว่าบ่ถ้าห่วง เข้ากำฝันใผ สองคนป้อซ้อยแม่เม็งเนี่ยก่ะ ผัวก็บ่ฮู้ เมียก็บ่ฮู้นะ ข้าก็บ่ตันได้หันสักกำนะ มันไปเข้ากำฝันใผ เข้ากำฝันป้อซ้อย ว่าบ่เป๋นหยัง บ่ถ้าห่วง วัดวาเนี่ย ตึงจะมีคนสร้างสืบไป อ๋อ นี่ เนี่ย เก๊ามันหัวทีตี้คนสร้างนี่นะ เหมือนทวยเทพนะเนาะ หมู่ทวยเทพ เตวบุตรเตวดาตี้เปิ้นปกปักรักษาพระธาตุอยู่เนี่ยก่ะ อ๋อ เปิ้นว่า บ่าเดี่ยวเนี่ย สองคนผัวเมียเนี่ยได้ก่อเก๊าไว้นี่ละ บ่ต้องห่วง ตึงจะมีคนสร้างสืบไป อ๋อ เจ้นลูกเจ้นหลาน เก๊ามันเองเนาะ อันเนี้ยคือเก๊า นี่คือประวัติวัดพระธาตุเจ้าจอมตอง อันเนี้ย ขั้นแรก ขั้นแรกตี้เปิ้นได้สร้างนี่นะ เมื่อปี๋ 2009 พ.ศ. หยังก่อ พ.ศ. 2009 2009 แล้ว พ.ศ. นะ ประเด็นนี้มันได้ 550 ป๋ายปี๋ละ ว้าย เมินแต๊เมินว่า น่าก้า อันนี้เปิ้นออกในต๋ำนานตี้เปิ้นได้บันทึกไว้ลูก บ่ใจ้ว่าเฮาจะนับได้นับว่า หนังสือต๋ำนาน โอ้โห เมินนานขนาด ต๋ำนานนี่เปิ้นยังไปได้ปู๊นนะ เมืองพม่าปู๊นนะ โอ้ เพราะว่าเปิ้นมีคนบันทึกไว้ ต๋ำนานบ้านเฮานี่มีนะ ปอกาไปตังปู๊นนะ ไปได้ยินเรื่องราวว่าพระธาตุจอมตองเปิ้นอู้กั๋น หมู่ตังปู๊นเขายังบ่เจื้อตะนะ ว่ามันมีแต๊กาบ่แต๊กาเอี้ย แล้วหมู่ตังบ้านเฮาไปได้ยินเขาใส่ โห มีแต๊ลอ มาต๋ำนานมีปู๊นเอี้ย เปิ้นก็เลยขอเอาต๋ำนานมาไว้บ้านเฮา ต๋ำนาน ขนาดต๋ำนานนะ เจ้าถิ่นยัง จริงเลยสิเสนา ต๋ำนานบ้านเฮาอะ ไปมีเมือง เปิ้น มีเมืองพม่าปู๊นก่อนะ มันน่าเจื้อ โอ้ แต่ น่า เปิ้นจดไว้ปู๊นลูก อ๋อ เนี่ย มันได้เป๋นเรื่องอัศจรรย์นะ นี่บ่ใจ้ว่า ของบ่ใจ้มีบุญญาธิการนี่ บ่ใจ้ว่านับได้นับว่ากั๋นไปเลย อย่างเฮาเล่นละครซอนี่บ่ใจ้นะ อันนี้มันของแต๊แล้วเนาะ อันนี้ก็มีความกระจ่างแล้ว เจ้า ความเป๋นไปเป๋นมาของพระธาตุเจ้าจอมตอง อ่ะ ก็ซอคานได้ละกั๋นก่อ ก็คิง ใค่หาคานคิงกา ฮะ ฮะ ก็ว่าเล่นไปอะกะอุ๊ย อุ๊ย โอ้ย น้อง อีปี้ เออ น้องเอ้ยจ๋า เอาป๊อปปี้ เอาป๊อปปี้ ป้อซ้อยแม่เม็งได้เริ่มสร้างแรกเก๊า เมินมาแต่เล่าผ่านหลายสมัย พ.ศ. 2009 เนิ่นนาย มาเผียวบัดเดี่ยวกว่า 500 ปี๋กว่า มันฮู้เรื่องเป๋นต๋ำนานกับโบรมโบราณ กั๋นจะหื้อข้าว่า สมัยเมินมาก็เมินแต๊เมินว่า ตั๋วปี้ข้าบ่ตันหันสักกำ ไอ้บ่หันสักคนนะนั่งเนี่ย ซอยแม่เม็ง เซิ่งดังแรกเก้าเจ๊น เก่งเจ๊นเก้าเต้เก้าเต้หลัง เฮาว่าเป๋นลูกกับว่าเฮาว่าเป๋นหลาน สืบต๋ามกั๋นมาเหมือนดังอั้น จ๋นมีคนมาพัฒนาได้เป๋นวัดเป๋นวา เถิงบ่ได้ร้าง บ่ได้ร้างได้ลี้สักเตื้อวัดเฮานี่นะ แหละเนาะ เป๋นว่ามีสองผัวเมีย ตัดใจ๋เสียเป๋นนักเป๋นหนา มีความเลื่อมใสในพุทธศาสนา เถิงได้มาแป๋งวา เถิงได้มาแป๋งวัด ตลอดเถิงปัจจุบันต๋ามตี้เฮาหันได้เป๋นสำนัก อันใดก็มีพร้อมพรัก นักก็เป๋นตี้กิ๋นตี้ตาน พัฒนามาตะฮอดบัด ข้ามาฟังกำอันเขาเล่า ข้าเจ้าบ่เกยหัน อ๋อ ตั๋วก็ว่ามีไม้ทองหลางเป๋นจื้อเป๋นนาม นำมันมาจากหั้น ตึงบ่ได้หม่น ตึงบ่ได้หมอง พระธาตุจอมทองเริ่มต้นแต่นั้น จริง แลเนาะ แล้วก็มานั้น แล้วก็มีศรัทธาแก่เฒ่าหมู่ลูกหมู่เต้ามาขอเฝ้ารักษา ได้ปฏิบัติจ๋นเป๋นวัดเป๋นวา เปิ้นมีคนฮักษาตึงเมื่อคืนเมื่อค่ำ เมื่อคืน 10 คนกับเมื่อวัน 10 คน อุ้ย เพราะเขาเป๋นข้าพระธาตุหมื่นล้ำ พญาเจ้าเมืองต๋นนั้นเปิ้นได้ตานฆ่าคนจอมทอง ฆ่าคนมนต์ผีตี้เขาว่านะกะ เนี่ย เปิ้นตานเนี่ยเป๋นขี้ข้าพระธาตุ นี่ ใผจะเอาไปไหนบ่ได้สักตี้ ห้ามใจ๊งานราชก๋าน ห้ามเอาไปเกณฑ์ทหาร ห้ามเอาไปตี้ไหนทั้งสิ้น คืออยู่เป๋นข้าพระธาตุอยู่นี่ ยาวจอมตองนี่นะ เฝ้าเนี่ยเนาะ เฝ้าเนี่ย เออ ตี้จะซอก็ซอกั๋นนะ ก็ฟังเข้าใจ๋ก่อนลอ มันแป๋งกำซอยากอะเว้ย ก็อู้ไปอะกั๋นเนาะ เปิ้นหื้อได้ผ่อละเปิ้นหื้อได้เฝ้า เมื่อใดเมื่อเบาผ่านหลายสมัย คนบ้านนี้บ่หื้อเกณฑ์ไปตางใด ทำงานตี้ไหนตึงบ่ได้ดังอั้น เพราะเป๋นข้าทาสตี๋นจองห้องวัด หื้อได้ปฏิบัติวัดวาเมินลำ นี่ เปิ้นบ่หื้อเอาไปไหนเลย คนบ้านจอมตองนี่นะ เป๋นข้าพระธาตุ แลเนาะ เป๋นข้าพระธาตุตี๋นจองห้องวัด มันก็บ่กับหัวใจ๋ เจ้า นามันมีตี้ไหน แต่ก่อนสมัยคนเฒ่าบ่าเก่า ข้าเป๋นละอ่อนรุ่นหลัง ข้าบ่หันแต่ได้ยินเปิ้นเล่า เปิ้นว่าจอมตองวัดเก่ามีแผวตี้ไฮ่ตี้นา บ่าเดี่ยวก็ยังมีอยู่ มีไหน เอ๊ะ ก็บ้านตั๋วตังกั๊ว ตังกั๊วนะ เปิ้นก็ว่าจอมตองรับรองในพุทธศาสนา ซ้ำมีนักกะแผวตี้นา คนชราเปิ้นว่าอย่างอั้น ต๋าก็บ่ได้ดู มีก้าหูได้ฟัง มันจะจริงกาว่าจังอย่างใดพ่องนั้น จริงเลย มันมีไหน นาพระธาตุก็มี นาพระธาตุนะ ฆ่าคนตำจงนี่เป๋นขี้ข้าพระธาตุหมด เขตพระธาตุหมด เปิ้นตานหื้อพระธาตุ เปิ้นตานหื้อพระธาตุเจ้า เจ๊นแก่เฒ่าบ่หื้อเกณฑ์ไปตี้ไหน คนสมัยใจ๋ก่อนเนินนาย เปิ้นตึงใจ๋ศรัทธาอะหยังก็ตานพระธาตุ ตานแผวไฮ่ ตานแผวนา ตึงเข้าตึงป่า เอามาตานละบ่ขาด เอามาเป๋นตี้นาพระธาตุอยู่แผวบ้านหงส์ลาปูน บ้านข้าปู้นนะ แม่นแล้ว พวกตังพระเจ้าเสลียมหวานว่า แม่นละ แม่นละ เอามานาวัดจอมตอง นาวัดหลวงจอมตอง เป๋นวัดแต๊นี่ค่ะ จริงเลย โฉนดก็มีในวิหารหั้น บ่าเดี่ยวนี้มีอยู่บ่นา มีกะ มีกะ เปิ้นตึงส่งมากู้ปี๋ลูก อ๋อ เปิ้นมีแผวนาพระธาตุ จะอู้นักขนาดตี้พระเจ้าเสลียมหวาน ตกเขตบ้านหงส์ อ้ายจะอู้หื้อฟัง เจ๊นปัจจุบันก็ยังมีตี้หั้น ใผบ่เอาขึ้น ใผบ่เอาขาย เพราะเขากั๋วฉิบหาย ฉิบหายเต้านั้น เนี่ย นาพระธาตุนี่ขายตึงบ่ได้ หั้นแหละเนาะ เพราะว่าเป๋นของป่า เพราะว่าเป๋นของวัด บ่มีใผลักไปขาย แต่ก่อนน่ะมันมีอย่างใด บ่เดี๋ยวนี้มันก็มีอย่างอั้น ข้าได้ยินคนเฒ่าโบราณนะ ป้อน้อยป้อหนานนะ เปิ้นว่าอย่างนั้น ข้าก็ยังสงสัยเถียงยัง เลยมาถามคำอันกางงาน อันนี้เป๋นคนบ้านโฮ่งเนาะ ไท้เกยได้ยินพ่องเนาะ โอ้ ได้ยินก้า คนบ้านนาพระธาตุจอมตองนี่เนาะ เขาก็ว่าป้านนั้นตึงบ่มองหน้าวัดจอมตอง เปิ้นบ่คือลูกหลาน แม่นแล้ว ข้าก็ว่าเป๋นไปอย่างใดกั๋น อันนึ่งจอมตองละมีนาตี้นี่ นึ่งก็เขตบ้านโฮ่ง จังหวัดละปูน มันอะหยังมาสูนอะหยังเรื่องนี้ เรื่องมันมี ใค่ฟังก่อ ใค่ฟังก่อ แหละเนาะ บ่ใจ้อ้ายอั๋นข้าแกล้งอู้แกล้งเล่าละ มันเป๋นนาวัดพระธาตุเหมือนกั๋น เจ้นละสมัยกะโบรงโบราณ หุนโฮ่งพิทยานเปิ้นมาขอพระธาตุ อาราธนานิมนต์เหมือนกั๋น ฝนบ่ตกหำน้ำแล้งมันขาด บ้านโฮ่งปี๋นั้นมันยังมาวิดมาขาด น้ำบ่ไหลหลาก ฝนบ่ตกหำ บ้านโฮ่งปู้นนา กะปี้น้องบ้านโฮ่งแห่ก๋องแห่ก๋อง เข้ามาจอมตองว่ามาวอนมาขอ ขอพระธาตุไปแห่สักกำลอ เตื้อบ้านเตื้อเมืองจะเฮือเฮืองดังอั้น บ่ปองเอาพระธาตุกะไปแห่ไปเห็น ฝนก็ตกกำนั้น จุ่มเย็นมา นี่ บ้านโฮ่งนะ บ้านเมืองแห้งแล้ง ฝนก็บ่ตก อกเจ้าแม่อกจ๋นบ่โศกบ่หมอง เขาก็มาตี้วัดจอมตอง รับรองมาขอดังอั้น เอาไปสักการะปู๋จาตี้ไฮ่ตี้นาตี้สวนตี้บ้าน ฝนตกมาก็เจริญกู้อย่าง อันใดก็ได้กิ๋นได้ตาน แล้วมันมีเยื่องหำยัง เอ๊ะ ยังมามีก้าเรื่อง ข้าจะขอเปิ้งนะปี้หนานคำอัน สวัสดีครับ แถมเรื่องนะมันเรื่องอะหยัง ปางหลังเดิมอ่อนก่อนอั้น บ้านโฮ่งกับตึงจอมตอง มันอะหยังของบ่เปาะกั๋นนั้น ก็มันบ่เปาะไก๋กั๋นแล้ว ข้ามน้ำปิงนี่ไปก็ไปแถวบ้านโฮ่งแล้วลอ แลเนาะ ไหลเวียงอะหนองลองอะผดอะไปอะบ้านอะโฮ่งอะลงอะนั้นอะตึงอะลงอะ มันบ่ใจ้ก็จะหมอง มันบ่ใจ้ก็จะไก๋ กะตี้เขตจอมตอง บ่ปองเขาเอาพระธาตุเจ้าไปแห่ บ้านโฮ่งก็ตึงจุ่มเย็นดีมา ขุนโฮ่งเปิ้นว่าเอาอย่างอี้แต๊ๆ มีเสลี่ยมหวานต้นนึ่ง อี่แม่กิ่งมันแห่ไปแผวตางใด มีต้นเสลี่ยมหวานนั้นต้น เออ บ้านโฮ่งก็มีของดี มีไม้เสลี่ยมหวานก็อยู่หั้นนึ่งต้น เขตบ้านโฮ่งแผ่กิ่งก้านสาขา มันจะเคิดออกไปกี่ศอกกี่วา จะเอาแป๋งนามาถวายพระธาตุเจ้า ขอหื้อเป๋นตี้สักการะปู๋จา นับเป๋นตี้นามาแต่ต้นแต่เก่า แผ่ฮ่มไม้เสลี่ยมมันออกไปตางใด มันต้นใหญ่ จะเอาตี้หั้นน่ะ แป๋งตี้นาถวายพระธาตุ เข้าใจ๋ก่อ เข้าใจ๋หรือยัง เข้าใจ๋พ่อง เข้าใจ๋พ่องเนี่ย โอ้ หารำคาญ มันต้นนั้น เสลี่ยมนี่มันกว้างเต็มทีกะ กว้างเหลือเก๊าไม้สะหลี นี่ หาขอเอาไปไว้ตี้เก๊าเสลี่ยม ก็นั้นมันหามย่อยเบ้ย เฮ้ย โอ้ เฮ้ย บ่าว ครับผม ก็น่ะ ก็ว่าเสลี่ยมหวาน เสลี่ยมหวานเนี่ย แล้วเขาไปตัดไม้เสลี่ยมต้นนั้นกะ ตัดครับ เปิ้นเอาแป๋งพระเจ้า ฮะ พระเจ้าเสลี่ยมหวาน แล้วบ่าเดี่ยวนี้มีไหนพระเจ้าเสลี่ยมหวาน มีในวิหารเนี่ย นะฮะ ถึงว่าแล้ว อันเนี้ย เนี่ย เปิ้นไม้เนี่ย นี่ นี่ไอ้เนาะ นี่เนี่ย เก๊ามันมีบ้านโฮ่งพู้นเนาะ เก๊ามีบ้านโฮ่ง ลัดนานั่นนะ เอาไม้เสลี่ยมหวานนั่นนะ ฮ่มมันแผ่ไปแผวไหน เปิ้นอย่าเอาตี้หั้นนะ แป๋งนา ให้คนคิงอะลูก ตานหื้อพระธาตุ อ๋อ เต้าฮอดบ่าเดี่ยวก็ยังมีอยู่ นาปั้นนั้นนะ เออ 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 แต่ก่อนนี่เปิ้นจะเยียะข้าวเยียะอย่างนี้เนาะ เปิ้นจะเอาข้าวมาส่งวัด เออ เป๋นนาข้าพระธาตุ เออ เปิ้นจะเอาข้าวมาส่งวัดกู้ปี๋กู้ปี๋ แต่บ่าเดี่ยวนี้ ข้าลืมบ่พ่องแล้วกะ เปิ้นจะเอาเงินมาแตน อ๋อ แต่ก็มีกู้ปี๋อยู่ อ๋อ เต้าฮอดบ่าเดี่ยวก็ยังส่งมาอยู่ โอ้ มันเป๋นใผวะเนี่ยนะ เหมาหน้าวัดนั่นน่ะ ยังบ่ได้ดีเหงา ใค่หื้อเต้าใดก็หื้ออะ นั่นน่ะ กะ บ่าเดี่ยวนี้เปิ้นก็ยังส่งอยู่ แต่ส่งเป๋นเงินมาแตน บ่ได้เอาข้าวมาละ เออ แม่นละ มันบ่าเดี่ยวนี้มันนาข้าวสารละ เนี่ยนะ ข้าวเปลือกนี่บ่มีละ เนาะ มันมีโต เยื่องมันมีโลด เจ้นสมัยขุนฮ่องเลยอะ เออ เปิ้นเอาไม้นั่นน่ะ แป๋งควักแป๋งพระเจ้าเสลี่ยมหวาน นะกะ น้อยอกหมองใจ๋ เอาไม้เปิ้นมาควักแป๋งพระเจ้าแล้วบ่ส่งคืนสักกำ โอ้ เปิ้นว่าเปิ้นตานนี่ลูก เออ เปิ้นตาน เปิ้นตึงเขียนหนังสือติดลุ่มมาลอนะครับ อ๋อ หนังสือเปิ้นตึงสลักไว้ตี้อันแต้นพระเจ้าหั้นลอ เออ อ๋อ เออ เปิ้นตึงว่าเปิ้นเอาตานหื้อพระธาตุ เออ ถวาย เป๋นเอี้ย กุ้มเนี่ยเปิ้นเขียนต้องหนังสือไว้หั้นว่าเปิ้นเอาถวายตานพระธาตุ ตี้ได้เอาพระธาตุไปแห่ไปแหนหื้อบ้านเมืองบ้านฮงได้อยู่จุ่มอยู่เย็นมาตลอดวันนี้ เอี้ย สา เออ เนี่ย แล้วก็เลยเอาตี้นาหั้นน่ะ เนี่ย นาพระธาตุไปอยู่อย่างบ้านฮง บ่บันย้อน ก็นั่น อี้ลูก เนาะ เออ น่ะ เนี่ยมันมีอี้ลูก แต่ก่อนเฮาไปวัดเสลี่ยมหวานเฮาเป๋นละอ่อนเนาะ เนี่ยนาจอมตองหั้นแหละ วัดจอมตองหั้นแหละ สงสัยเนาะ ก็มันมีอย่างเพ น่ะ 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 จ๋นอายุ 70 ป๋ายก็มาได้ความกระจ่างบ่าเดี่ยวนี้ เออ บ่าเจื้อเนี่ย โฉนดมีในกำปั้นในวิหารหั้นอยู่นะ จำนองได้อยู่เนาะ ได้กะ เออ ใค่เป๋น ใค่คอยาวก็จำนองลอ บ่มีใผเซ็น เออ บ่มีใผไปเซ็นได้ใหญ่นาหน้าหมู่เนาะ เอา นาพระธาตุ บ่เอา อันใดเป๋นอันนั้นเนาะ เออ น่ะ อันเนี้ยเป๋นตี้ไปตี้มาว่า คนจอมตองเนี่ย เป๋นขี้ข้าพระธาตุ หอยอู้ซื่อๆ เนาะ เปิ้นว่าข้าพระธาตุ เออ ไปไหนก็บ่ได้ บ่เหลือพระเจ้าสุโตนะ เก๋ณฑ์คนนะ พระเจ้าสุโตนี่มันเมืองไหน พม่าพวก มาเก๋ณฑ์เอาคนจอมตองนี่ไป เอาพระธาตุไป เพื่อปิ๊กไปแถวพม่า ใค่ผ่อเขาอู้พระธาตุบ่มีแล้ว พระธาตุเปิ้นปิ๊กมาอยู่ตี้เก่า บ่กองฮู้ว่าคนจอมตองนี่เป๋นข้าพระธาตุ เปิ้นส่งปิ๊กคืนมาลูก บ่ บ่เอา เปิ้นบ่เอา โอ้ย กดจริงอะลูก คนจอมตองนี่เปิ้นบ่หื้อไปไหน เก๋ณฑ์ทหารก็บ่ได้ เนี่ย ก๋านราชก๋านเนี่ยก็บ่หื้อบ่ได้สักอย่าง แต่สมัยก่อนนั้นนะ เป๋นข้าทาส เป๋นข้าพระธาตุ ก็เนี่ยก๋านกับวัดกับวาอย่างเดียว เออ ได้รับก๋านยกเว้นทุกสิ่งทุกอย่าง มันได้ไปฮบหยังกับเปิ้นลอหมู่เนี่ย หมู่เป๋นข้าพระธาตุนี่นะ โด เปิ้นมีเป๋นขกูล ขกูล โห ในยาวบ่เฮ้ย บ่าเดี่ยวนี้เรื่องวัดจอมตองจบแล้วเนาะ เอากะ อ้าว จั่งปี้ขึ้น จอหยังไงวะ ตั๋วก็เป๋นน้อยหนานทหารเก่า นายก็มาเห่า โอ้ แล้ว เห่าใหญ่ เห่าคนเดียว ตั๋วก็เป๋นน้อยหนานทหารเก่า นายก็มาเล่าเรื่องอดีตปางหลัง เสงเอ้ย ข้าก็บ่เกยฟัง คนโบราณเปิ้นอู้อย่างอั้น ฮู้แผวตี้ไฮ่ ฮู้แผวตี้นา อธิบายมาเป๋นอย่างเป๋นอย่าง บ่าเดี่ยวนี้ได้รับความกระจ่าง ขอบคุณปี้หนานม้อยยา ตะกอกเอ้ย กะตี้คำอันได้มาจามาอู้ มาเล่าสู่บ่เปิบบ่เปล่า อันนี้นะมันเป๋นเรื่องราว คราวอดีตปางหลัง บ่าเดี่ยวรุ่นปัจจุบัน ผ่อหาตึงบ่หันก้าต๋ำนานเต้านั้น แม่นนะ เป๋นต๋ำนาน แต่มีหลักฐานเนาะ หลักฐานเพียบพร้อม ก็เป๋นต๋ำนาน แต่หลักฐานก็มีพร้อม บ่ใจ้ไอ้น้องจะแข่งอู้แข่งจา เพราะว่ามันสืบอู้เล่ากั๋นมา บ่ใจ้ปรำปราอย่างนิทานก้อม เป๋นเรื่องแต๊และก็เป๋นเรื่องจริง เสงเอ้ย แม่ญิงมาซอตุยบ้อมบ้อม นะเป๋นบ่ใจ้หมอกนิทานก้อม อันแต๊พ่องเล่นพ่อง อันนี้มันเป๋นของจริง ก็หมู่เฮาเขาว่าได้ยินนะเปิ้นว่า ก็บ่ใจ้ตอบต๋าละจะเล่าใค่ปัน ได้ยินมันออก ก็ต๋ำนานฟังครูบาอาจ๋ารย์เล่าหั้นน้อยนี่น้อย คนแก่คนเฒ่าอู้สืบกั๋นมา บ่ใจ้ปรำปราเน่ออีหล้าอีน้อย จิม อันแลเนาะ ศาสนาของโคตมะ ใผบ่ตอดละเถิงอดีตปางหลัง ตราบมาเถิงในปัจจุบัน ยังนับถือกั๋นเคารพนบกราบ ประวัติวัดพระธาตุจอมตอง ตั๋วก็รับรองนำมาจ๋ามาปาก บัดเดี๋ยวนี้ก็หมดใสสะอาด ตี้ได้โพสต์ออกปากเล่ามา เอา เอาหมอกย่อๆ ก็เอาละ มันถ้าจะเอาถองเพชรถองแหวนนี่ว่อนนี้ก็บ่เสี้ยง วัดจอมตอง รับรองอดีตนักหนา เอาปอสังเขปเล่าสู่ศรัทธา ปากั๋นมากิ๋นหวานจานต้อง แล้วพระธาตุเจ้าจอมตอง ตั๋วรองรับรองมาจากไหนไอ้น้อง ตะกี้เรื่องวัดนะ บ่าเดี่ยวจะเอาเรื่องพระธาตุแหละเนาะ อันนี้มันหลายเรื่องฮะ สายควบกั๋นติ๊กๆ อะ ตะกี้เฮาโอ้เรื่องว่าเรื่องวัด มันตึงมีนักในมาเล่าไขปัญหาว่าเป๋นพระธาตุลูกไหนจากกั๋น น้อยอันคำเกิดบ่ตันเน่อเจ้า แต่ข้าเขาก็ได้ยินต๋ำนานละมาลมโบราณก็มาได้เมื่อเบา บ่ใจ้ข้าเขาอย่าแข่งโอ้แข่งเล่า มันเป๋นแต่เก๊าต๋าม ปะนะกะ โอ้ยเนาะ ค้างดีแต๊ เอ๊ะ มันค้างเก่งแต๊ อ่ะ ไป กำเดียวเน่อข้าละจะเล่า ว่าพระเจ้าพระธาตุนี้ลูกไหน อย่าหื้อละหื้อหายสงสัย ความมาเป๋นไปเป๋นมาดังอั้นนะ ต๋ามตี้พิทยาจารย์ได้ออกต๋ำนานโบราณเมินล้ำ จีน และเนาะ สำหรับตี้เป๋นครูบาสังฆะ ตี้บวชเป๋นพระอยู่ในศาสนา จ๋ำศีลกิ๋นตานอยู่ในวัดในวา โบรมโบราเปิ้นก็ฮู้กู้อย่าง แต่ข้าเป๋นสามัญชน ยังบ่เกยจนกับใผอย่างอั้น ประวัติเรื่องเดิมก่อนนั้นเปิ้นก็เล่าสนั่นทั่วเมือง เดี๋ยวก่อนเน่อ กึ๊ดไว้ดีๆ เก่ากับใหม่ ใจ๋บ่ได้ปนเปื้อน วันนี้โดนขนาดนี้ อันนี้ของกู้บ้านกู้เมือง มันก็มีเมินนักหนาป้าป้าน พระธาตุ พระธาตุนี่จะมาจากไหนนะ มันเป๋นธาตุใผ เปิ้นว่าจานั้น โอ้ยเนาะ ถามพระธาตุลูกไหนมาอีกอะ เออ ตั๋วว่ากับพระธาตุองค์นี้ ไอ้ปี้ว่าบ่ลุกไหนไก๋ บ่ใจ้ก็จะมีเมืองไทย และจะบอกอี่นายตี้เกิดพระเจ้า เจ้นสมัยเปิ้นปรินิพพาน ได้ประชุมเหิงก็เมื่อใดเมื่อเบา ตั๋วว่ากับพระธาตุพระเจ้า ก็อยู่แต่เก๊ากุสินารา ปุกะ อ๋อ กุสินารายณ์ปุกะ ปุณะ ตี้เปิ้นถวายพระเพลิง ตี้เปิ้นแบ่ง เออ โทนพราหมณ์นั่นนะ เออ พลังแก่นตี้มันใส่มวยผม โอ้ อันนั้นพญาอินทร์เอาไปแล้ว เออ มันลักซุกไว้นะ แล้วอันนี้นะ อันนี้นะ เปิ้นว่าโทนพราหมณ์เป๋นคนแบ่งพระธาตุ พระเจ้านักขนาดเปิ้นมารวมแบ่งกั๋น แล้วเขามาปึกษาแถมกำ และจะอู้หื้อฟังว่าพระเศียรเบื้องขวา กระดูกอันนี้พระองค์เกยตรัสมาว่าจะเอาไว้สาจอมตองปุ้นนั้น เพราะว่าพระมหากัสสปะเปิ้นได้ยินได้ฟัง ว่าเปิ้นจะเอามาไว้นี่ เจ้นสมัยก็พระโคตมะ เสียสละมาในโลกสงสาร เถิงพระองค์ได้ปรินิพพาน สำคัญก็คือพระธาตุ สมัยเจ้นดึกดำบรรพ์ ตั๋วอ้ายได้มาจ๋ามาปาก โทนพราหมณ์มาแบ่งพระธาตุ มันมีกี่จอกี่อัน โอ้โห เอาวันนี้โดนขนาดวันนี้ โอ้ อย่างหนักหน่วง จะไปว่าไปเลยเลย เพราะว่าแสงเอ้ยบ่ใจ้น้อยใจ้นา นี่ มาฟังเปิ้นเล่าหื้อฟัง ต๋าก็บ่ได้หันของเก่าของเกื้อ บอกมาเต๊อะ คำอั๋นป้อจาย ก่อนความฮู้มีหลาย ข้าจะเอาไว้แป๋งเจื้อ เจื้อหยัง เจื้อหยังบ่ทั่ว โอ้ ลูกหลานข้ามี เออ อย่าไปกึ๊ดเลิก พี่อย่าไปมาเมาหา เอาเมาหน่อยนะกะตั๋ว วันนี้ไอ้อันเปลืองสมอง แต่ว่าโบราณนานมาเหมือนกั๋น เปิ้นแบ่งพระธาตุ เจ้นเมื่อโทนพราหมณ์ ไอ้จะอู้หื้อฟังละเมื่อใดเมื่อเบา กษัตริย์เมืองกุสินาราว่าพระทักขิณาโมลีพระเจ้า สมควรดีไปอยู่จอมตองปู๊นเล่า เมื่อพระพุทธเจ้าต้านเกยทรงทำนาย นี่ เพราะว่าพระเจ้าเปิ้นเกยทำนายว่า พระเศียรเบื้องขวาของพระองค์จะมาอยู่ตี้นี่ เขาก็เลยจ๋ำกำนั้นมาว่า สมควรจะแบ่งให้จอมทองนะ ยะ เปิ้นว่าอั้นลูก มันออกในต๋ำนานกา ใช่สิ เล่มใด เล่มต๋ำนานใบลานเนี่ย ไปถามท่านมหาประเสริฐสิ นี่มีหั้นนะ เบิดไปเตศน์กั๋นพูกกั๋นนะ อ๋อ วันพูกก็มีบุญ โอ้ บ่ได้มา พูกไปเตศน์เมื่อคืน ไปซ้อฝันมั่ง ไม่แจ่ม เตี้ยงคืนมาไปเตศน์นะ อ๋อ วันพูกบ่ได้มาฟัง กำนั้นพระมหากัสสปะ ต้านก็ยังก็ได้ยินได้ฟังมา ก็เลยขอพระธาตุองค์คำ เอาใส่ฝ่ามือของตนต้านเจ้า อธิษฐานพระทักขิณา แล้วก็ไหว้ก็สาก็ลอยขึ้นแต่ละองค์ พระมหากัสสปะเอาพระธาตุตี้ใส่อุ้งมือ อธิษฐานว่า ถ้าเปิ้นจะไปอยู่จอมตองแต๊ สมัยพระเจ้ากัสสปะ บอกนะ นับถือมหากัสสปะ เฝ้าลืม มันก็องค์มือ เอาใส่พระธาตุแล้วก็สัจจะและอธิษฐาน ปุญญาธิการได้นักเหลือขนาด ขอหื้อองค์พระธาตุได้ไปปรากฏแสนดี กำนั้นก็เกิดเหตุอัศจรรย์ พระธาตุลอยขึ้นมองล่องมองล่องโผดมาอยู่เนี่ย จริง โห เป๋นว่ามีอย่างอี้ ตะกี้บ่โศกเศร้าโศกี บ่เดี๋ยวนี้องค์พระธาตุยังมี เป๋นของดีกู้เมืองกู้บ้าน สมัยพระพุทธองค์เมื่อต้านดับลง เมื่อนั้น แม่นแล้ว อันนี้นะพระมหากัสสปะ เป๋นคนอธิษฐาน แลเนาะ เพราะพญาอโศกแป๋งโกศแก้วละไว้ จะบอกน้องไท้ตี้ถ้ำปืนคูหา เปิ้นแป๋งไว้ถ้าพระธาตุเสด็จมา มันหังมีมากั๋นหมื่นล้ำ กำนั้นพระธาตุแสดงปาฏิหาริย์ ก็ได้เซาะซานละขึ้นมาดังอั้น มาอยู่จอมตองเมื่อสมัยนั้น แต่บ่ปรากฏหื้อคนนาใด มาอยู่นี่แต่บ่ปรากฏหื้อใผฮู้ เจ้นเต้าฮอดว่าป้อซ้อยแม่เม็งมาแป๋งวัดเนี่ย เจ้นจะฮู้กั๋น โอล่ะ รวบรัดแต๊ ด่า โอ้ อันบ่ไปได้กิ๋นข้าวตอนใหญ่ เมินเลย อยากข้าวงายก็บ่ได้กิ๋น โอ้ กิ๋นก็บ่ได้กิ๋นข้าวงายกะ บ่ได้กิ๋นหยัง เขาตึงบ่ถามว่าหากจั่งซอกิ๋นข้าวแล้วก็เนี่ย กิ๋นข้าวกล้วยมาเกิ่งหวีบ่ได้ โอ้ กาแฟแก้วเดียวนะ ขนมปังเนี่ยสองแผ่น โอ้ สวัสดีครับ ขอบคุณหลายๆ ว่าขอบคุณนักๆ เปิ้นยังมาตักแล้วมาแอ่วหากั๋น ขออนุญาต มีแผวแคบหมู มีแผวแคบมัน สาธุ เปิ้นเอามาปั๋นอันคำว่าไอ้ จะแยงผ่อหน้าผ่อต๋าสักกำ อันนี้ใผกั๋นก็สิมางามล้ำไห้ ฮะ ก็ขอขอบคุณแม่เลี้ยงนักๆ ตี้มาเอิ้นปากตักเอาแคบหมูมาปั๋น มามอบหื้อเป๋นรางวัล แถมสตางค์คนละ 20 บาท ก้าแสงเอ้ยคำอั๋น มาเล่าไขปั๋นเรื่ององค์พระธาตุ ดึกดำบรรพ์เมินมาเหลือขนาด ได้มาเป่าประกาศแถมมากา โอ้ แม่เอื้องคำมาอยู่ห้วยส้มปู๊น ห้วยส้มไหน ห้วยส้มพันคลองบ่ ก าว่าห้วยส้มสันป่าตอง นะกะ รับรองเป๋นนักหนานำ ขอขอบคุณคุณแม่เหมือนกั๋น มากิ๋นมาตันอารามตี้นี่ ลวดเย็นดึกดำบรรพ์ เอาแคบมันนำมาปั่นวันนี้ แคบหมูก็ดึกดำบรรพ์ โอ้ อะหยัง มันก็ของเก่าก่ะ อะหยัง แคบหมูก็เจ้นสมัยนั้นมันบ่ออกหาจุ๊ปุงว่ะ แคบหมูดึกดำบรรพ์เนี่ย หาว่าจื้อมันลูกฮะ บ่ใจ้ว่าแคบหมูถุงนี้มันสมัยโคตมะลูก ไอ้อ่านที่มันมาจับผิดจับถูกฮะ ไอ้ ได้จะเอาแล้วเนี่ย โอ้ย ใจ๋เย็นๆ แม่จ๋า อย่ามาสวกนะ เฮาต้องหยอบมันเนาะ อันมันบ่สวกบ่ม่วน โอ้ โอ้ ฮะ อยากเป๋นหมาน้อยลูก บ่ใจ้ ซุยกั๋นไปอะกะ อี้ อากะว่ากั๋นไปอะกะ บ่ใจ้ว่าหมาน้อย หมาน้อยตี้ไหน ใผ เป๋นว่า ว่าฮานี่เป๋นคนนำซุยกะ บ่ฮู้ บ่ใจ้ได้ซุยละ อ๋อ ตะกี้คิดว่าซุยกั๋นไป ตั้งนี้ อะ ตั้งนี้ต่อไปบ่ซุยละ หื้อจะโต๊ะเอา โต๊ะเอาเนาะ โอ้ โต๊ะ ขอบคุณแม่เอื้องคำเน่อ ปี้น้องห้วยส้ม โอ้ย เปิ้นติดต๋ามกั๋นตลอด มากิ๋น ไปผ่อหั้น มาต๋าม หั้นนี่นี่ ปี้น้องห้วยปอยงก็มา อันนี้ก็ไปตวยผ่อก็หากั๋นตลอด ห้วยปอยงเนี่ย แม่นแล้ว แม่บ้านฮะ ปี้น้องกั๋นเนี่ย โอ้ ขอบคุณนักๆ เน่อ ปี้น้องห้วยปอยง หั้น ป้อครูกิจจายมาแล้ว โอ้ หุมกิ๋นหุมตานเนาะ อันนี้ป้อครูหยังก่อ สาธุ ท่านอาจารย์กิจจาย ชัยอาจ เปิ้นเป๋นประธานกรรมการวัดพระธาตุศรีจอมทอง โอ้ ขอบพระคุณ นี่ลูกศิษย์หลวงปู่ ครับ กราบขอบพระคุณนักๆ เน่อ ขอบพระคุณครับ สาธุ สาธุ 500 บาท โอ้ อย่างใดมันจะแม่น สาธุ ใผกิ๋นบ่ซื้อ กิ๋นบ่หมด กดโกง ขอหื้อมันมีอันเป๋นไปเน่อ เอาไป ไป ไป หากว่าอย่าไปย่อย เอาไป กำ กำ มันบ่ใจ้มีก้าเฮาสองคน อะหยัง ไอ้พวกหมู่เนี่ย ต๋าดำขี้มิมเขามาหมู่นี้ก็ทำงานเหมือนกั๋นเหรอ ใจ้ปะ ถ้าบ่มีเขาแล้วคิงซอคนเดียวได้กา เออ แต่เนาะ จะไปหันแก่ตั๋ว อันเหรอ อ๋อ หันว่าสวกว่าเอา ว่าเอาอยู่ขนาดตังบนเนาะ อยู่ตังลุ่มมันบ่ม่วนบ่ ขอบคุณพ่อครูเน่อ สาธุ ป้อศึกษากิจใจ ชัยอาจนะครับ อ๋อ ประธานกรรมการวัดเฮาเน่อ สาธุ ขอบพระคุณครับ ตะกี้แม่จันดี สังฆรักษ์ก็มาเอิ้นผ่อกั๋น และแม่หลวงเพ็ญจันทร์ตวยเน่อ ขอบคุณหลายๆ นะครับ เจ้า ได้ติดต่อประสาน สุมาตวย ยังบ่ได้ตักได้เอิ้นกั๋นเตื้อ เปิ้นอยู่ในศาลาหั้นนะครับ คณะกรรมการก็หลายท่านหลายคน ขอบคุณนักๆ นะครับ ป้อครูประเสริฐ แสนสุรินทร์ แหมท่านนึ่งนะครับ ไวยาวัจกรเฮาเนาะ นะครับ จัดก๋านจัดงาน หลายสิ่งหลายอัน ก็ได้ซอห้ามขอบคุณ ก็ได้ขึ้นขันตั้งก่อนเน่อ ป้อครูจะขยากแล้วกะ ขวายแล้วลูก เอ้า ซอห้ามหน่อย เอาคนละถุง ถุง 20 บาท แล้วมันหายไปไหนมันเจ้า มันเนี่ย เนี่ย อ๋อ มีหั้นเนาะ นอกตัวอย่าพอละ เอา หื้อมันซื่อเหมือนไฟ หื้อมันใสเหมือนน้ำ ลุ่มฮักคุณแม่เอามาปั่น สำหรับนักกะป้ออาจ๋ารย์ ยังมากิ๋นมาตาน จ้างซอจ้างปี่ สาธุอนุโมทนา กะตี้ปากั๋นมาปะกั๋นวันนี้ ได้มาหันน้อง ได้มาหันปี้ จิตใจ๋กะตึงปี้ ตึงงามมัน เอาหน้าจัดเอมาอย่างนี้ ไปนะ กันว่านาบุญบ่นัก บ่ได้มาตักตึก บ่ได้มาหัน พระธาตุจอมทองบ่มีก๋านมีงาน ตึกบ่ได้มานั่งถามตี้นี่ บ่ได้มาซอท้องอ้ายคำอัน เพราะว่าเปิ้นเป๋นหนาน มันจบเรื่องนี้ จบเป้าหมายบ่ดี แต่ก่อนเกยเหงาหลับฟังธรรมพระธาตุอยู่ แลเนาะ ก็เป๋นต๋ำนาน เฮาจะเอามาอ้าง บ่าเดี่ยวมันไขว่ลำ อย่าเจิญครูบาอาจ๋ารย์ อ้ายละจะไหว้ อ้ายอันละจะหว่าน ขอเจิญมานั่งดูแลผ่อเฝ้า เพราะบ่าเดี่ยวนี้มันนักกะตึงไขว่ ตึงบ่ลืมลายอู้ไปอู้เก่า บ่าเดี่ยวมันเถิงเวลาแล้ว ตั๋วในน้องเนาข้าจะขอเจิญ อยากย่างขึ้นขันตั้งครูบาอาจ๋ารย์ในกำ กะตะกี้ขอบคุณป้อครูกิจใจ มาเยี่ยมมาก๋าย ขอบคุณนักๆ ปิ้นก็ยังแปง เปิ้นก็ยังคัง เป๋นประธานคณะกรรมการ เมตต๋าเอารางวัลมาปั๋นหื้อบ่าน้อยอันคำได้แล้วแต่เจ้า จีม แลเนาะ ประธานกรรมการและอาจ๋ารย์แก่วัด บ่ได้ตุ้งต้อนสัตว์ เมื่อวัดมีก๋านต่างคนก็ต่างรับหน้าตี้ใผมัน มาบริหารกู้อันปั๋นอย่างคนละแผนกในวัดวาอาราม สามัคคีธรรมเปิ้นได้จ้วยกั๋นสร้าง จิตใจ๋ของต้านกำมังตี้ได้มากิ๋นมาตาน ครับ ขอบคุณหลายๆ นะครับ ขอบคุณแม่จันดีตวยเน่อ ขอบคุณตึงน้อง ขอบคุณตึงปี้ ขอขอบคุณตึงคณะกรรมการ และต้านบริหารกิจก๋านงานวัดตี้นี่ ร่วมสามัคคะ ร่วมสามัคคี เพราะว่าประเพณีก็เก่าเป๋งเต้านี้ แลเนาะ ก็ประเวณีว่าปี๋ไหนมีครั้ง ตึงบ่เกื้อพลาดพลั้งตกเสียเสียหาย ขอบคุณนักนัก น้ำจิตน้ำใจ๋ ปี้น้องตังหลาย แม่เอื้องคำห้วยซุ่ม ตี้แม่เอารางวัลมาปั๋น น้อยอันคำไอ้บ่ซ้ำกับบ่จุ่ม ขอบคุณหลายๆ ปี้น้องห้วยซุ่มกับวันนี้ยังมาหาจุ่ม เจ้า มาทั่วสารทิศนะเจ้า ได้ยินวิทยุประกาศว่าตังวัดเจ็ดลินก็จะมาวันนี้เหมือนกั๋น แต่ว่าหา ก็จะเอา ก็ตาม เอาโรงทานมา อ๋อ วัดเจ็ดลิน เวียงปู๊นน่ะ ในเวียงปู๊นน่ะ เออ ตี้มหาวิษณุน่ะ กับวันนี้ศรัทธาจะมาทั่วสารทิศ สหายญาติมิตรเปิ้นจะได้มาตานนะ บ่ว่าแผวลำปูนลำปาง ตี้ไหนก็ยันอย่ามาสามาไว้ เพราะว่าพระธาตุเจดีย์องค์สำคัญ จอมตองเมืองงามมาแต่เมินน้องไข่ จีบ แลเนาะ พระศาสนาก็เปรียบเหมือนต้นไม้ วัดวาอารามเหมือนกิ่งก้านสาขา หมู่เฮาเป๋นมูลศรัทธา ดูดอาหารมาเปื้อเลี้ยงลำต้น ก็ขออนุโมทนา ปี้น้องศรัทธามาหลายล้ำล้น เปื้อบ่หื้อมันได้ก้น ส่งเสริมต้นหื้อเจริญ แม่นแล้วครับ ร่วมสามัคคะ ร่วมสามัคคี เมื่อประเพณีนำมาลอดมาเถิง ศรัทธาก็มาเข้าใจ๋เติง งานมีมาเมินดังอั้น ตึงบ่ละฮีตเก่า ตึงบ่ละฮอยหลัง คนในโลกสงสารก็อย่ามาตานหลายลำ โอ้ แม่เมืองนอกเมืองนาก็มา แม่นละ ครับ แลเนาะ มาปะกั๋นหมดแผวเมืองนาเมืองนอก วันตกวันออกเขาจะได้มาสา เพราะว่าเป๋นประเพณีมาสืบสานมากั๋นมาเจ้นโบราณว่าเก่า เพราะว่าบ่เดี่ยวปี๋ไหนมีตี้งานประจ๋ำปี๋เน่อ อี่นายน้องเนา บังเดี่ยวนี้เถิงเวลาแล้วเล่า อ้ายจะไหว้ครูเก่าครูสูง ยังกำ ควายมานี่กะม้อยม้อย ปี้น้อยอย่าเก้าขอสิบขอ ว่าจะไหว้ครูปี้ ข้าจะไหว้ครูโซ ละมาเป่งอ่องอ้อ พญาตั้งตั้ง ข้าจะโซอันใดเหมือนกั๋น ขอเก็บกำโวหารหื้อไหลไปยังน้ำ แลเนาะ พิษณุครูบาเจิญมาเจ้า เจ้าเจิญครูไป ครูเขามากิ๋นเหล้าแสงโสม บ่ใจ้ขี้ลม วันนี้ตกลงหงส์ทองดังอั้น เจ้า ตั๋วลูกศิษย์ดวงจันทร์ เปิ้นก็เล่ากั๋นว่ามันซอม่วนล้ำ ข้าก็เสียใจ๋ เพราะอายุมันสั้น มันได้ปางกระด้างจากไป โอ้ ลูกศิษย์ดวงจันทร์ มันซอมันจะเหมือนพ่อครู มันพ่อครูมันเสียงดีอะ ดีนะมันคนละแบบ บ่ใจ้ของแปลกเมื่อมานั่งก๋างผา จ้างซอรูปหล่อคือคำอั๋น ใผกั๋นก็ตึงเล่าดังอั้น ขวัญก่ะ ใผก็ฮ้องตึงอวด จ้างซอมีหนวดมีคนเดียวเต้านั้น จ้างซอมีหนวดนี่บ่ะ และน้อง ลูกกสิทธิ์นะดวงจันทร์ บ่ครูมันไตละ และเป๋นปุ๊ปุ๊มะมะ บ่มีครูบาอาจ๋ารย์ วันนี้จะขอเปิ้งน้องแสงเอยป่าดำ ปี้น้อยอั๋นคำมาได้มาเป๋นกู้ทอง วันนี้กับเวลามันไขว่ ตั๋วป้อใจ๋อ้ายจะร่ำก็จะร้อง จะเจิญนะครูไป ว่าจะเจิญนะครูเก่า ว่าลุงมากิ๋นเหล้ากิ๋นสุราปางปอนเนาะ จะว่าอันใดขออย่าได้ก๊านละ ปี้น้องจาวบ้านบ่ฮักห่มคำอั๋น เวลาตั๋วข้าจะกล่าวกำโวหาร ผูกใจ๋วงวานจาวบ้าน ว่าอะหยังบ่ได้เอื้อนเอ่ย เวลาท้องแสงเอย ขอข้าจะไปก๋าน ว่าจะเอาแป๊เอาก๋านกั๋นก่ะ ขอบพระคุณเน่อ เลยเนาะ ซอซอบ่ต้องกั๋วก๊าน ขึ้นมานั่งฮ้านมันได้เงินเต้ากั๋น โอ้ แป๊และก๊านนี่มันบ่สำคัญ เนาะ ขอหื้อมันจ้วยงานหื้อม่วน เจ้า บ่ถ้าอู้เรื่องเงินเรื่องคำ บ่ถ้าถามปุ้นถามสวน คะแนนหื้อปี้น้องเปิ้นม่วน เฮาก็ก้อยควรดังมาดัง กำเดียวก่อนก็จะเอาแหมกำ เดี๋ยวซอแอ่วสาวจอมตองหื้อเปิ้นฟังเลย ได้ก่ะ ว่าจะซอแอ่วสาวจอมตอง รับรองเหมือนกับกำฝัน แผ่นเสียงมันก็ตึงดัง เนาะ ข้าก็เกยฟังในอดีตปางหลัง อันนึ่งอดีตและปัจจุบัน กั๋วมันบ่เหมือนกั๋นกับคำอั๋นปี้น้อง โอ้ แม่หลวงเพ็ญจันทร์ก่ำลังจกฟั่งยางเต้าสู เดี๋ยวก่อน ถ้าจะได้แบบอยู่กะ ได้กะ ต๋าดีแต๊ โอ้ ก็ต๋าดีกะ อยู่นี่มาหันทีมาย่า อยากเข้าหายเลย หายเสียมาบ่กิ๋นก็ได้ หมายว่าจะขึ้นตั้งอาคารนะ ตั้งอาคารตั้งหันแม่หลวงเพ็ญจันทร์ ก่ำลังจะเตียวก๋าย เปิ้นยังจะมาตักมาตาย จ้างซอบ่าในเขามาเอิ้นมาป่า กำเดียวข้าจะปิ๊กมาซอ ใจ๊สมองอ่องออ วันนี้นักเหลือขนาด ขอบคุณหลายๆ น้ำลายอ้ายบ่ฟาด ขอบคุณมากๆ แม่หลวงเพ็ญจันทร์ นี่ ขอบคุณครับ ขอบคุณนักๆ นะเจ้า แม่หลวง สาธุ แม่หลวงหนูเหลือแม่หลวงเพ็ญจันทร์ จ้วยก๋านจ้วยงานละกับวากับวัด วันนี้เปิ้นได้มาจ้วยจัด ตางานวัดก็มานานดังอั้น ขอบคุณนักๆ ขอบคุณหลายๆ ปานน้ำใจ๋รางวัลยื่นกำ จีบ แลเนาะ มีงานกับวัด มีงานกับวา แม่หลวงก็มาเป๋นนักหนานำ แม่หลวงก็คือแม่ประธาน ก็ได้มาจ้วยงานเป๋นใหญ่แก่ในบ้าน ร่วมสามัคคะมัคคี ประเพณีปี๋ไหนนึ่งครั้ง มาปั๋นรางวัลหื้อจ้างซอก๋างฮ้าน ขอหื้อได้อยู่ดีมีใจ๋ ครับ ขออย่าได้ตกตุ๊กข์ ขออย่าได้ฮับยาก กิ๋นข้าวลำบาก เกี้ยวหมากหวานใจ๋ มีสีสง่าผ่องใส มาปั๋นเงินไทยหื้อข้าเจ้า จะฮิหากิ๋นก็หื้อมันชอบธรรม ขอหื้อสตางค์ได้มั่งมูลตุ้นตา ครับผม ขอบพระคุณครับ สาธุ สาธุ แลเนาะ ก็หื้อได้มั่งมูลตุ้นเต้า อันนี้เป๋นซอบทเก่า แล้วเฮามาเล่าไขปั๋น กำเดียวละเอียดพักไว้ครูบาอาจ๋ารย์ อ้ายคำอั๋นแต๊บ่ยังเตื้อ ก่อนต๋อนนี้มันมีสองบท อด เจ้าป้ออด ใผอย่าไปฟั่งเบื่อ บ่ใจ้หานกะกั๋นเจื้อ ขอจะไปฟั่งเบื่อ ฟั่งอาจ๋ารย์ ยังเอาแฮงอีกเถอะเนาะ ยังเอาแฮงกำ ถ้าบ่ได้กิ๋นข้าวงายสักกำก้า อย่ายั้งเอาแฮง จั้งซึ่งจั้งปี๋ หื้อไปเยี่ยวไปขี้ละสักกำสักกำ กำเดียวก็อย่าวกขึ้นมากลางผาม ปี้น้องวงวานใผไปฟังปิ๊กบ้าน บทบัดนี้จะขอยั้งสักกำ แสงเอ้ยคำอันบ่เอาแป๊เอาก๋าน เอ๊ะ ในใจ๋มาลักจะแข่งกั๋นแล้วนะ และนำบทนี้ขอยั้งสักกำไว้ ครูบาอาจ๋ารย์ก็เดี๋ยวมาฟังแถมเตื้อ จีบเป๋นวาง ขอบพระคุณครับ บ่ใจ้ยังเตื้อเน่อ บทก่อนตอนนี่นะ มีสองบทก่อน ยังกำเดียวบ่ได้ แต่กู้เตื้อนี่บทเดียวแต่ บทเดียวลวด วันนี้ขอพักหื้อจั้งปี๋ไปเข้าห้องน้ำกำ ครับผม ขอบคุณรางวัลน้ำใจ๋ป้อกิจจาย ชัยอาจนะครับ เจ้า ตังแม่หลวงเพ็ญจันทร์ แสนสามก๋องตวยนะครับ โอ้ ขอบคุณนักๆ แม่เอื้องคำตวยเน่อนะครับ ปี้น้องห้วยส้ม วันนี้มานักมาหลายเนาะ จะได้ติดต๋ามลำตวยกั๋น ไอ้จันติ๊บ น้องผ่องพรรณ จะมาซอมาตอนเน่อปี้น้องเน่อนะครับ วันนี้อยู่กั๋นเต้าค่ำเต้าแลง วันพูกแถมวันเน่อ วันพูกเป๋นละครซอนะครับ จ้างซอมาตวยกั๋น 10 ป๋าย นางเอกมีบ่ะ บ่ได้มีตะนา ใบสมัครอยู่นะ ก็ว่าจะสมัครนี่ เห็นว่ามีแล้วกะ มีเตื้อ มีเตื้อกะ จะมาเล่นก่อ ก็ว่าปี๋หน้าก่อนเต๊อะ ปี๋หน้าก่อนเต๊อะอีก วันพูกนี่บ่ได้อยู่ วันพูกบ่ได้อยู่ เปิ้นจะไปปู๊น ไปวัดผนังนี่กะ ผนัง ผนังเนาะ แล้ววันฮือก็บ่ได้อยู่ ไปไหนมา บ้านห้องหลวง เอา เนี่ยหันละ ต๋ามรอยครูบาน่ะ นี่ จ้างซอนี่นะ เปิ้นหาไปตี้ไหนก็จะ